দুনিয়ার মাঝে যতদিন জিয়াতা থাকিয়ুম, এ দুনিয়ার জমিনর মাঝে জেনার গুনাত্তুন বাঁচি থাকিয়ুম। আজিয়া ক্যাম্পর ডান ডাকে চাইলেও, বাম ডাকে চাইলেও, মুমিক্কা চাইলেও, ফিছর মিক্কা চাইলেও, অনর ঘরর চাইরো ডাহাত্তুন চাইলেও, এক্কান উমুমি বলওয়া, বেশি আম অই গিয়ে দে এক্কান গুনার নাম, ইয়ানর নাম অইলদে জেনা। ও মা বইনাইনঅল, অনরা যদি জেনার গুনার মাঝে শামিল অদ্দে অইলে, ও ফর্দানশীন মা এদ্দে বইনঅল, ও জোয়ান ভাইয়াইন অক্কল, বিয়াতা ভাই বইনাইন অক্কল, মরত ফুয়াইন অক্কল, মাইয়া ফুয়াইন অক্কল, আবিয়াতা যদি জেনার মাঝে শামিল অদ্দে অইলে, আবিয়াতা অদ্দে অইলে ইতারারে শরীয়তর মাঝে দুরা মাইত্তে হইয়ে, 100 বাড়ি মাইত্তে হইয়ে। আর বিয়াতা মাইনষে যদি জেনা গইজ্জে দে অইলে, মাইয়া ফুয়া অইলক, মরত ফুয়া অইলক, আল্লাহ পাক রব্বুল আলামিনর সিদ্ধান্ত, ইতারারে এদ্দুর ফইজ্জন্ত গাড়িয়ে। আঁই এদ্দে অনে এন্দিল্লা ডঁর ডঁর গুনা গরি গরি অরে লুহাই লুহাই থাক্কি দে। আল্লার দরবারর মাঝে তওবা নঅর, জেনার গুনা আম গইজ্জি দে ইয়ানল্লাই। অনে যতদিন জেনার গুনাত্তুন ফিরি ন আইয়ো, ততদিন ফইজ্জন্ত আরকানর জমিনর মালিক বনি ন ফারিবা। জেনার গুনার মাঝে শামিল অইদ্দে শুধু মরত ফুয়াইন্দর কসুরি ন, আঁরার মা বইনাইন অক্কলে যদি ফরদার সাথে জমিনর মাঝে নেহেলের দে অইলে, জরুরতল্লাই নেহেলের, বেলা জরুরত বাইর ন অদ্দে অইলে, ও মা, অনর আঁডা দেকিয়রে, অনর ডিজাইন দেকিয়রে, অনর সৌন্দর্য দেকিয়রে, আঁরার সমাজর যুবক অল বেগ্গুন গুনার মাঝে শামিল অইবল্লা ফিকির অই গিয়ই। তুই মাইয়া ফুয়ার আঁডা দেকিয়রে, তুই মাইয়া ফুয়ার ঝিঝিক মিঝিক দেকিয়রে, তুই মাইয়া ফুয়ার বোরহার আওয়াজ দেকি, বোরহার কালার দেকি, ডিজাইন দেকি, তুই মাইয়া ফুয়ার জুড়া বানা দেকি, তুই মাইয়া ফুয়ায়ে নেকাব বাইন্দদ্দে, নেকাবর মাঝে চোখ বাদে আরো চোখর তত্তর হাইল গরি, সাদা গরি দাগা দেহা যা। তুই মাইয়া ফুয়ায়ে নেকাব বাইন্দদ্দে, নেকাবে জেনার দাওয়াত দের। বোরহা গাত দিয়দ্দে টাইট ফিট গরি, ইবার মানায়ও জেনার দাওয়াত। সেন্টার ফিন্নদে এমন সেন্টার, যে সেন্টারর তলত্তুন ভিতরত্তুন অনর ঠেঙর ফস্যা দেহা যার, সৌন্দর্য দেহা যার। এন এন জিনিস অক্কল এস্তেমাল গরি ঘরত্তুন আইল্লো। মরত ফুয়াইন্দর চোখ যাদে এন্দিল্লা গরি ঘরত্তুন আইল্লস দে অইলে মা, আল্লার নবী ফরমাদ্দে, ও মা, তোর নাম জেনাকুরি মাইয়া ফুয়া। তুই জেনার হারনে, তুই একজনর জেনার হারনে, আরকানর জমিনর মাঝে যারা ঠান্ডা ন চার, গরম ন চার, শীতকাল ন চার, বউ ফুয়া ন চার, সিয়াসত গরইয়া সিয়াসত গরের, ময়দানর মাঝে হাজ গরইয়া ময়দানত হাজ গরের, যারা একিন এখলাসর নিয়তে হাজ গরে, আল্লাহ তাআলা ইতারারে ফইজ্জন্ত তুই মাইয়া ফুয়ার হারনে আল্লাহ নাকাম গরিবো, নাউজুবিল্লাহ। শুক্রবার, শুক্রবার আইলে মাফ গরিবো দে। মুহাদ্দিসিনে কেরাম অক্কলে এক এক তশরিহ ফরমাইয়ে কিতাবর মাঝে, ইন বেগ্গুনর সামনে দিয়রে মুফতিনে কেরাম অক্কল, মুহাদ্দিসিনে কেরাম অক্কল, মুফাসসিরিনে কেরাম অক্কল বেগ্গুনর তশরিহ অনুযায়ী হদে আল্লাহ হদে হাদিসে কুদসির মধ্যে, "أنا عند ظن عبدي بي"। আল্লামা আশরাফ আলী থানভী রহিমাহুল্লাহ তাআলা আলাইহি ফরমাদ্দে, আল্লার সাথে বন্দায়ে যেন্দিল্লা গুমান গরে, আল্লায়ে এন্দিল্লা মুআমালা গরে বুলি হর। তইলে যেহেতু হাদিসর মাঝে এক এক ডইল্লা আছে, শুক্রবার দিন রাইত্যা দিনর মাঝে মরদে ইতারার গুনা মাফ অইবো, শুধু শুক্রবার দিন মাফ অইবো, কেউ হদ্দে শুধু কিয়ামত ফইজ্জন্ত মাফ অইবো, কেউ হদ্দে কিয়ামতর মাঠর মাঝে আবার খেলা চলিবো। হদে ইন বেগ্গুনরে এক সাইডে গরি রাখি, আল্লামা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি ফরমাদ্দে, হদে ইয়ান গুমান রাখিবা দে, আল্লায়ে মানুষ ইবারে জীবন ভরল্লা মাফ গরি দিয়রে জন্নতর মেহমান বানাই দিবো, আলহামদুলিল্লাহ। তইলে বুঝিত ফারিদ্দে, শুক্রবারর রাইত আর দিন ইনর কি আছে যে ফজিলত আছে। তো শুক্রবাইজ্জা রাইজ্জা যিবা ইয়া চলের যিয়া। তো আল্লাহ তাআলা আঁরারে এন্দিল্লা এক্কান দামি রাইতর মাঝে কোরআন হাদিসর হতাবাত্তারা ফুনিবল্লা এক্কান দামি মাহফিলত, দামি মজলিসত, দামি ঘর, আল্লার ঘর, বাইতুল্লাহ মসজিদ। এই ঘর ইনর মাঝে আল্লায়ে আইয়েরে আঁরারে কিছু হতাবাত্তারা ফুনিবল্লা তৌফিক দি দিয়ানল্লাই আঁরা বেগ্গুনে শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ মানে তামাম তারিফ আল্লাহ। আর আলহামদুলিল্লাহ হই ন জানি আলহামদু হইতে অইলে কেন অইবো যে? তামাম খারাবি, তামাম খাসারা বেগ্গুন হাল্লা? আল্লাহ লই যাইবো, নাউজুবিল্লাহ। এতল্লা বাজিয়ল, আল্লার যে আঁরা আজিন্না ফিন্না শুকরিয়া আদায় গরি, এরে শুকরিয়াগান আল্লায়ে ফছন্দ লাগে দে এন্দিলা গরি আদায় ন গরিদ্দে অইলে, তইলে শুকরিয়া ইন ফাড়া হানির বুসকা বনি কিয়ামতর মাঠর দিন অনর মুখ চাই মারিবো ফেরেস্তা অলে। এতল্লাই আঁরাত্তু কি হোয়া ফরিবো যে তারিফ গরিবার সময় আল হামদু, হা, হা। আলহামদু নয়, আলহামদুলিল্লাহ। কি আঁরা বেগ্গুনে জানি দে, আলহামদুলিল্লাহ তারিফ আঁরা বেগ্গুনত্তু জানা আছে। আরো বেশি হাদিসর মাঝে ফাওয়াইদ অক্কল বয়ান গইজ্জে হুজুর, তারাত্তু জানা আছে। আঁরার ওয়াজ যারা নিয়মিত ফুনন ইতারাইও ফাজাইল ইন জানিবার হতা। ওয়াজ শুরু গরিবার আগে প্রায় সময় আঁরা আলহামদুলিল্লাহ কিছু তাহকিক গরি, যেন টুটা ফুটা মানুষ আঁরা ইন কিছু শিখিয়রে জীবনর কিছু সামান তৈয়ার গরি আঁরা। যেমন আঁরা যিবা 24 ঘন্টা আলহামদুলিল্লাহ হই, ইবার সম্পর্কে, আল্লার তারিফ গরন সম্পর্কে হাদিসর মধ্যে আছে, عن أبي قتادة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: أول من يدعى إلى الجنة يوم القيامة الذين يحمدون الله في السراء والضراء. বাইহাকি শরীফর মাঝে আল্লার নবী আঁই অনরে কি তালিম দেদ্দে হইতারনে? ও মেরা মোহতারাম দোস্ত বুজুর্গ, হনো মুসলমানর মাইয়াফুয়া মরতফুয়া জবানরে যদি হর হালতর মাঝে আলহামদুলিল্লাহ দ্বারা সাজাই ফারেদ্দে অইলে, মুসিবতর হালতত, আরামিয়তর হালতত, বেয়ারামর হালতত, শান্তির হালতত, বেচা কিনার মাঝে লাভ অইলেও, ন অইলেও, গুনারি হালিও, লস হালিও, অনর মা বাপ গম থাকিলেও, বেয়ারাইম্মা থাকিলেও, অনর মনর মাঝে শান্তি থাকিলেও, অশান্তি লাগিলেও, অনে হর হালতর মাঝে জবান দ্বারা আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। হনো মানুষ জবান দ্বারা আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহর খাসলত তৈয়ার গরি ফারিবো। জবান ইয়ানত্তুন আল্লার নাফরমানি হতা বাইর ন গরি, হর হালতর মাঝে যদি আল্লাহ তাআলার তারিফ গরইয়া জবান বানাই ফারেদ্দে অইলে, যে হনো কিউ ফুসার গরিবো গরক, ফয়লা সাআতর মাঝে অনর দুঃখর হতা বয়ান ন গরি, জবান দ্বারা আলহামদুলিল্লাহ ইয়ানর যদি আদত বানাই ফাইজ্জো দে অইলে, আল্লার নবী ফরমার, কিয়ামতর মাঠর দিন আল্লাহ তাআলা হনো মানুষরে জন্নতত দিবার আগে জবানরে আলহামদুলিল্লাহর আদত বানাই ফাইজ্জে দে মানুষ ইনরে বেগ্গুনর আগে আগে জন্নত দিবো, আলহামদুলিল্লাহ। মেরা মোহতারাম দোস্ত বুজুর্গ, ফত্যি এক্কান নতুন জিনিস, ফত্যি এক্কান হাজ, হানার হাজ অইলেও, সম্মানর হাজ অইলেও, ইজ্জতর হাজ অইলেও, বেগ্গুনে আগে আগে লইতো চা, আগে আগে হাইতো চা নাকি ন চা যে? ইয়া মেরা মোহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বইনাইন, জন্নতর মাঝে যেতক্ষণ ফইজ্জন্ত ন যক, ততক্ষণ ফইজ্জন্ত অনর কলবর মাঝে এক্কান তড়প থাকিবো। আল্লাহ তাআলা আঁরে জন্নতত দের নে নাকি জন্নতত ন দের। দুলাদুলির মিলিবল্লা, হতা হইবল্লা, রসর হতা হইবল্লা, মনর হতা হইবল্লা, একজনত্তু আর একজনর ফতি মহাব্বত ফয়দা অ। দুলাইয়ে দুলাফাতি ছাড়ি ন ফারের, দুলিয়ে মাইয়াফুয়াইন ছাড়ি ন ফারের। ইতারার মনে হষ্ট ফাদ্দে ন, রহমতর ফেরেস্তা ফইজ্জন্ত মনর মাঝে হষ্ট ফা, নাউজুবিল্লাহ। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, মাইয়াফুয়া এদ্দে মরতফুয়ার দরমিয়ানর মাঝে নেকা তরাতরি গরাই দিবা, তরাতরি মিলা, দুনুজনে হাতরে মিলাই দিবার এক্কান ব্যবস্থা গরিবা। আল্লাহ তাআলার রহমতর ফেরেস্তা ফুরা সমাজর মানুষ বেগ্গুনল্লা রহমতর দোয়া গরে, আলহামদুলিল্লাহ। তারা যেন্দিল্লা নতুন একজন আরেকজনর সাথে দেহা গইত্তো চা, মেলাত যাইবল্লাও মানুষ অল বেগ্গুন উড়াউড়ি দিয়রে হার আগে হনে যাইত ফারে ইয়ানর ফিকির গরে। নতুন হনো জিনিস যদি বাজারর মাঝে বাইর অইয়ে দে অইলে, তুয়াঙ্গর মাইনষর ফকেটর মাঝে ফইসা থাকে দে অইলে, বেগ্গুন আগে আগে লইবল্লা চানে নাকি ন চায়? ইয়া মেরে মোহতরম দোস্ত বুজুর্গ, জন্নত ইয়ান এন এক্কান দামি জাগা, দুনিয়ার হনো জাগার লইয়েরে তুলনা অইতো ন, দুনিয়ার হনো জাগারে মেসাল দিয়া যাইতো ন। জন্নতর নিয়ামত দুনিয়ার হনো নিয়ামতর মেসাল অইতো ন। আল্লাহ তাআলা এন নাজু নিয়ামতর ব্যবস্থা রাইক্কে, এন সুন্দর মহলর ব্যবস্থা রাইক্কে, ইয়ানত যাইবল্লা বেগ্গুনত্তুন আগে আগে তমন্না দিলর মাঝে অইবো নে নাকি ন অইবো? ও ফর্দানশীন মা বইনাইনঅল, দিলর মাঝে আগে আগে জন্নতত যাইবল্লা দিলর মাঝে তমন্না থাকে দে অইলে, আল্লাহর নবী ফরমার, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, জবান ইয়ানরে হার হালতর মাঝে আলহামদুলিল্লাহ ওয়ালা বানাই ল। হার হালতত দুয়াইন্নাত্তু ফুসার গইল্লে, ও মো কেন আছো, দুয়ানত বেচা কিনা কেন? তো অনত্তুন জবানত্তুন বাইর গরা ফরিবো, আলহামদুলিল্লাহ। বেচা কিনা অইলেও ন অইলেও আগে আলহামদুলিল্লাহ হইয়েরে, বারফরে অনত্তুন যিয়ান হওয়া ফরে ইয়ান ফরে হইত ফারিবা। অনর মা কেন আছে, অনর বাফ কেন আছে, ইয়ান হনকিয়ে ফুসার গইল্লে, অনর বিবি কেন আছে, অনর ফুজ্জিয়ান কেন আছে, ইন ফুসার গরিবার ফোয়ারে ফোয়ারে জবানত্তুন আলহামদুলিল্লাহ শব্দ আগে বাইর গরিবা। আল্লাহর নবী ফরমান, দুনিয়ার হনো দল জন্নতর মাঝে ঠেং দিবার আগে আগে আল্লাহ তাআলা হামদ সানা গইজ্জে দে, ইন মানুষ বেগ্গুনরে নবী অলর ফোয়ারে আগে আগে জন্নতত দিবো, আলহামদুলিল্লাহ। أين الحامدون؟ أين الذاكرون؟ أين الساجدون؟ أين الراكعون؟ আল্লাহ কিয়ামতর মাঠর দিন আওয়াজ দিবো, ও রুকু গরইয়া দল অল, ও সজিদার মাধ্যমে তারিফ গরইয়া বন্দা বন্দি অল, ও রুকু গরি গরিয়রে তারিফ গইজ্জে দে বন্দা বন্দি অল, ও নামাজর মাঝে أين القائمون، ও লাম্বা লাম্বা কেরাত ফরি ফরিয়রে নামাজ ফইজ্জে দে মানুষ অল, তবলিগত যাইয়েরে কেরাত ফরি ফরি আধা রাইত্যা ফোঁয়াইত্যা উডি উডি তাহাজ্জুদ নামাজ ফইজ্জে মানুষ অল, ও মসজিদ মাদ্রাসার মাঝে তাহাজ্জুদর নামাজর মাঝে হাইন্দে দে মানুষ অল, ও ফাঁচ ওয়াক্ত নামাজর মুসল্লিয়ানে কেরাম অল, ও হামদ সানা গইজ্জে দে, তারিফ গইজ্জে দে মানুষ অল, ও আল্লাহর দরবারর মাঝে শুকরিয়া আদায় গইজ্জে দে মানুষ অল, أين الذاكرون؟ ও জিকির গইজ্জে দে মানুষ অল, হার হালতর মাঝে জিব্বারে ফানি দিয়রে, সেফ দিয়রে তরুতাজা রাইক্কো, জিকিরর মাধ্যমে তরুতাজা রাইক্কো, জিব্বা ইয়ানরে ফুয়াইতো ন দো দে মানুষ অল। আল্লাহ পাক রব্বুল আলামিন বেগ্গুনরে কিয়ামতর মাঠর মাঝে আলাদা গরি ফেলাইবো, আলহামদুলিল্লাহ। আলাদা গরিয়রে হিসাব লইবো দে, মেরে মোহতরম দোস্ত বুজুর্গ। কিয়ামতর মাঠর দিন হয়েক প্রকার, হয়েক কিসিম্মা মানুষ অলরে বিনা হিসাবে আল্লাহ তাআলা কিয়ামতর মাঠর মাঝে আলাদা গইজ্জে দে ইনত্তু লইয়রে জন্নতি ফেরেশতা অক্কলরে দিয়রে রাহাবারি গরি জন্নতত দিবো দে। এডে এক কিসিম্মা মানুষ الحامدون والذاكرون। হামদ সানা গরইয়া, হার হালতর মাঝে জবান ইয়ানরে আল্লাহ তাআলার তারিফ দিয়রে মিলাইয়া, হার হালতর মাঝে জিকির দ্বারা সাজাইয়া, আল্লাহ তাআলা মানুষ ইন বেগ্গুনরে, বেগ্গুনর আগে আগে নবী অলর ফোঁয়ারে আল্লাহ তাআলা জন্নতর মাঝে ফোঁছাই দিবো, আলহামদুলিল্লাহ। এতল্লা হইদ্দে মেরে মোহতরম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বইনাইন অল, 50 বছর, 60 বছর, 70 বছর আঁরা যে তারিফ গরি ফেলাইর, ইন যদি আল্লাহ খুশি ন অদ্দে অইলে, আল্লাহ যদি মহাব্বত লাগে দে এন্দিলা গরি ন হইদ্দে অইলে, ইন বেগ্গিনরে কি বানাই দিবো? হইয়ে দে ফাডা হানির দলা, ফাডা হানির মুছা বানাই দি, অনর মুখ চাই মারিবো। এতল্লাই বাজি অল, এত বছর কিন ফইজ্জো, হন্দিলা ফইজ্জো, ইন আল্লাহ জানে, অনরা অনগ্গুয়া চিন্তা গরি চাইবা। মুরব্বি অল, মুরব্বি মরতফুয়াইন অল, মাইয়াফুয়াইন অল, মনে মনে চিন্তা গরি চাইবা দে। আঁই যিন এতদিন তারিফ গইজ্জি, ইন কি আল্লাহ কবুল অইয়ে নাকি ন, অনে বুঝি ফারিবা, যদি আলহামদুলিল্লাহর মানা বুঝদ্দে অইলে। আলহামদু মানি তামাম তারিফ আল্লাহল্লা, আলহামদু মানি তামাম খাসারা আল্লাহল্লা। হন্না হইলে আল্লাহ খুশি অইবো হন লাগে যে? হন, আচ্ছা, ডঁর গরি হন। আলহামদু। হন, একবার একবার হন। দাদা, হঅ না। ডঁর গরি হঅ, গাল লারি হন। আলহামদু। আরকানর চিন্তা গরদ্দে বই বই। যেতুন যেইক্কা, কি হঅদে, যে দেশর এবো, জোর হুঁদর দি ন অবো হঅদে ন? যেইক্কাত্তু ঝরাই এরিক্কা দি কি দিয়া ফরিবো যে? জুঁই দিয়া ফরিবো। ইন কি হঅদে, দেশ ফেলাই গিয়ে গই, ইন এত্তা চিন্তা ন গইজ্জো। আঁরা দেশ ফাইয়ুম ন ফাইয়ুম, হডর ভিতরে হইত ফারে নে? অনর দুনো হাতর ভিতরে। হডে যে? অনে দেশ ফাইবা নে নাকি ন ফাইবা, অনর দুনো হাতর ভিতরে। হুজুর, ইন কি হঅ, তলোয়ারর হাতর ভিতরে হঅর, এহন ইয়াদে হাতর ভিতরে আইয়ার, তলোয়ার ইয়ান কি হাতর বাইরে ন বা? তলোয়ার ইয়ান হডে? অস্ত্র হাতর বাইরে ন হনো? এতল্লা হইদ্দে অনর দুনো হাতর উঅরে। ظهر الفساد في البر والبحر بما كسبت أيدي الناس. ও মুসলমানর মাইয়াফোয়া, মরদফোয়া, আরকানর জমিন ছাড়িয়রে বাংলাদেশর মাঝে অনত্তুন আইতো মনে হইলদে ন? আরকানর জমিন ছাড়ি, বাগান ছাড়ি, ফুল বাগান ছাড়ি, হাট্টল গাছ, আম গাছ, জাম গাছ, বায়ন গাছ, মরিচ গাছ, নাইজ্জল গাছ, দামি দামি গাছ, গুলা ধইজ্জে দে গুলায়ে অনর মিক্কা নজর দি চাই থাইক্কে। ফজেট গইজ্জে দে, গুদা গইজ্জে দে, গুদার মাঝে মাছ অইয়ে দে, মালিকর মিক্কা চাই থাইক্কে নে নাকি ন থাকে? দোয়ানর মাঝে ফুরাইয়া ফুরাইয়া, হাইট্টাইয়া হাইট্টাইয়া মাল গলাইলা দে মনত নাই নাকি? হনো কিয়ত্তুন ছাড়িয়রে এই বাংলাদেশর জমিনর মাঝে আইবার আশা ন আছিল। ও দুনিয়ার মুসলমানর মাইয়াফোয়াইন মরদফোয়াইন অল, আঁই এদ্দে অনর হাতর হামাইর হারনে, আঁই এদ্দে অনর হাতর হামাই হারাফ অনর হারনে, আল্লাহ পাক রব্বুল আলামিন আঁরারে দেশ ছাড়াইয়রে বিদেশর মাঝে রিফুজি বানাই ফেলাইয়ে। এতল্লা হইদ্দে মেরা মোহতারাম দোস্ত বুজুর্গ, দেশত আইস্যিলা এক হালতর মাঝে, এক অবস্থার মাঝে, দেশ ছাড়ি যেত্তে মেডি হারা, জমিন হারা বনি গিয়ো গই। ও মুসলমান অল, চিন্তা গইত্তে গইত্তে অনর শরীর দুর্বল বানাই ন ফেলাইয়ো। এন এন কিছু মুরব্বিয়ানে কেরাম অক্কল ফঁতে ঘাডে লত ফায়, এন এন মুরব্বিয়ানে কেরাম অক্কল দাড়ি সাদা অই গিয়ই, চোকর বন সাদা অই গিয়ই, মাথার চুল সাদা অই গিয়ই, চোখে আগে দেখিতো, এখন চোখে ন দেখে। নিজর দেশর লাই, ওতনর লাই ফেট ফুইত্তে ফুইত্তে, নিজর এলাকার মনত উডিতে উডিতে, রাস্তা আগে দেখিতো, এখন আর রাস্তা ন দেখে। রাতি অইলে চিন্তা গরে, দিনত অইলেও চিন্তা গরে, মেরা মোহতারাম দোস্ত বুজুর্গ। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরদফোয়া, অনে এডে ক্যাম্পর জমিনর মাঝে সময় হারাইতো লাইগ্গো। আরকানর জমিনর যদি মহাব্বত যদি অনর আমল দ্বারা, অনর জবান দ্বারা, হাত দ্বারা, ঠেং দ্বারা, অনত্তুন আরকানর মহাব্বত যদি দেহা ন যাদ্দে অইলে, ও মুসলমান অল, মানি লইবা, আরকানত যাইবার এহনো টাইম ন আইয়ে। আল্লাহর নবী মক্কা ছাড়ি মদিনা যেত্তে গিয়ে, মেরা মোহতারাম দোস্ত বুজুর্গ, এন হনো মুহূর্ত আল্লাহর নবী নিয়াস ন ফেলায়, তারিখর কিতাবর মাঝে ফরমান, আল্লাহর নবী মক্কাত্তুন হিজরত গরি মদিনা যনর ফরে মদিনার মাঝে এন হনো নিঃশ্বাস ন ফেলার, যেই নিঃশ্বাসর মাঝে মক্কার ফুরানি ন উডে দে এন হনো নিয়াস ন ফেলার। ও আরকানর মুসলমান অল, আজিয়া আঁই এদ্দে অনে নিজর আসলি ওতন ফেলাই আইয়নর ফরে, শুধু আসলি ওতন ফেলাই আইস্যি দে ন, যে মায়ে আঁরে ন হাই ন লইয়রে জনম দিয়ে, যে মারে বড় বানাইতো যাই হত রাইত ঘুম ন যা, হত দিন ঘুম ন যা। যে বাফে আঁরে লালন ফালন গইত্তো যাই, বাফে হাতর সৌন্দর্য, ঠেঙর সৌন্দর্য, গদ্দনার সৌন্দর্য, কোয়ালর সৌন্দর্য ন চা, হঅরর সৌন্দর্য ন চা, শুধু জমিন ফেলাই আইস্যে দে ন, কিয় কিয় মা এদ্দে বাফরেও আরকানর জমিনত ফেলাই গিয়ে গই। ও মুসলমানর মাইয়াফোয়া মরদফোয়া, মাইয়াফোয়াইন্দর তো কিছু না কিছু দিল নরম থাকে। হনো মুসিবতর হালত দেহা যাইলে হাইতো ফাইলে ন ফাইলেও, ফুজ্জিয়াইন্দত্তুন হষ্ট ফাইলেও, জামাইত্তুন হষ্ট ফাইলেও, হনো হনো সময় মাইয়াফোয়াইন্দত্তুন মা বাফর ফুরানি উডি হাঁদে না নাকি ন হাঁদে? উগ্গুয়া মাইয়াফোয়া কাশ্মীরিত থাকে, কাশ্মীরিত। জামাই এত জালেম, এন্দিলা জ্বালা দে, মাইয়াফোয়াবা হার হালতর মাঝে হাঁদাত থাকে। ঘরর ডাহার উগ্গা মানুষে হদ্দে, অদে হাঁইনতে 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 মাইয়াফোয়া এক মতো ভুক অই গিয়ে। আল্লাহু আকবার। কি অই গিয়ে যে? মেরে মোহতারাম দোস্ত বুজুর্গ, কেন জ্বালা দে বলে হইত ফারো নে, 24 ঘন্টা চুলত ধরি টান মারে, মা নাই, বাবা নাই। আরকানর জমিন হারাইয়রে বাংলাদেশ ফারি দি, ইন্ডিয়া ফারি দি, কাশ্মীর ফইয্যন্ত যাইয়রে ফোঁছে। মেরে মোহতারাম দোস্ত বুজুর্গ, আঁই যে সমস্ত মানুষ অলে মাইয়াফোয়া ইবার বর্ণনা দের, তারাত্তুন ফুসার গরি চাইলাম, ও কাশ্মীরর মুসলমান অল, মাইয়াফোয়া ইবা কি হারনে ভুক অই গিয়ই, মাইয়াফোয়া ইবা কি হারনে বিয়ারাইম্মা ফরি গিয়ই? ইতারা ফরমাদ্দে, হুজুর, হার হালতর মাঝে মাইয়াফোয়া জবানত্তুন মা হই শব্দ বাইর গরে, বাবা হই শব্দ বাইর গরে। ফুজ্জিয়াইন মা বাপ ছাড়া, দেশ ছাড়া ভাইয়াইন নাই। আরেক দেশত যাইয়রে কাশ্মীরি মুসলমান বিয়া গরি জীবন হাডার। কিন্তু মারে ন দেখেদ্দে, বাবারে ন দেখেদ্দে ইয়ানল্লাই এ মাইয়াফোয়া জবান দ্বারা মা, বা, মা, বাপ, মা, বাপ হই হইয়রে বাবার জিকির গইত্তে গইত্তে, মার জিকির গইত্তে গইত্তে, এহন বলে মাইয়াফোয়ার হালত হবর ফাইলাম দে, মাইয়াফোয়া ভুক অইয়রে জীবন হাডার। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আরকানর জমিন ছাড়ি আইয়রে ক্যাম্প ইয়ানরে যদি অনত্তুন সিঙ্গাপুরর ডিক্কা লাগেদ্দে অইলে, মালয়েশিয়ার ডিক্কা লাগেদ্দে অইলে, শ্রীলঙ্কার ডিক্কা লাগেদ্দে অইলে, ইন্ডিয়ার বোম্বাই শহরর ডিক্কা লাগেদ্দে অইলে, অনত্তুন জমিন ইয়ানরে যদি মালয়েশিয়ার কুয়ালালামপুরর ডিক্কা লাগেদ্দে অইলে, জমিন ইয়ানরে রেঙ্গুন শহরর ডিক্কা লাগের, আইক্কাবর ডিক্কা লাগেদ্দে অইলে, অনত্তুন মার মহাব্বত ন থাকেদ্দে অইলে, বাবার মহাব্বত যদি ন থাকেদ্দে অইলে, ও দুনিয়ার ফর্দানশীন মা বইনাইন অল, ও মাইয়াফোয়া মরতফোয়া, অনর মারে ফেলাই আইস্যো, বাবারে ফেলাই আইস্যো, এগানা গুষ্টি ফেলাই আইস্যো। অনত্তুন যদি আরকানর মহাব্বত যদি কলবত ন থাকে, অনে মনে গরিবা এহনো আরকানর জমিন ফাইবার তারিখ ন আইয়ে। ও ফর্দানশীন মা বইনাইন অল, ও মেরে মোহতারাম দোস্ত বুজুর্গ, আঁরার হালত হন্দিল্লা অই গিয়ে হইত ফারো নে? ক্যাম্প ইয়ানরে বাংলাদেশর রাজধানী ঢাকা ফাইফান গরি জীবন হাডাইর। জমিন ইয়ানর মাঝে হাইতে হষ্ট নঅর, লইতে হষ্ট নঅর, ফিনতে হষ্ট নঅর। আঁরা যেদ্দুর মনে গইজ্জিলাম, এদ্দুর হষ্ট নঅর। আল্লাহ তাআলা কাফের অলরে বেকুব বানাইয়েরে মুসলমান হিজরত গইজ্জে দে ইয়ানর উসিলায়, জিন্দেগির গুনাহ মাফ অইয়ে দে ইয়ানর উসিলায়, আল্লাহ তাআলা কাফের অলরে বেকুব বানাই দি মুসলমানর এত্তেবা, মুসলমানর খেদমত গুজার বানাই দিয়ে নে নাকি ন দে? ও ফর্দানশীন মা বইনাইন অল, কাফের অলে আইনতে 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 গাঁড়ার দুয়ারে আনিয়রে অনর হাঁদর উঅরে তুলি দের নে নাকি ন দে? ইন বেগ্গুন আল্লাহর খেলা। সারা দুনিয়ার কাফের অল বেগ্গুনে চেষ্টা গরি গরি বেগ্গুনে মুসলমানরে চাপ দিয়রে মুসলমানর ধর্মরে নষ্ট গরিবল্লা মুসলমানরে চাইরো ঢাকত্তুন গরিব বানাই রাইক্কে নে নাকি ন রাকে? ও ফর্দানশীন মা বইনাইন অল, দেশত থাকিতে দেশর বাইরে যত ট্যাক্স লবিল, যত টাঙর ধান লবিল, যত গুদা গরদ্দে ইয়ানল্লাই বছর বছর ফিস লবিল, ফুয়াইন তুলিবার সময় যত টিঁয়া হাবি হা, অর্ডার লইবার সময় যত টিঁয়া হাবি হা, ঘর বানিবার সময় যত ট্যাক্স লবিল, যত কিছু গরিবি গর, বেগ্গুন অনর বাজেট ইন কাফের অক্কলর বাজেটত যাইয়েরে জমা অই যারগই। আল্লাহ হদ্দে, কাফের অল, আঁর মুমিন বান্দা বান্দি অলর রিজিক তুই যিন হারি লইয়স, আঁই আল্লাহ এত বড় কাদের কুদরত, আর এড্ডাহত্তুন তরে আবার গোলাম বানাই, তরে আবার লেবার বানাই, বাংলাদেশর রিফিউজি অলর হাঁছে ফোঁছাইয়েরে, তরে গোলাম বানাইয়েরে, চইলর বস্তাইন মুসলমানর ঘরত গলাই দিয়ুম, আলহামদুলিল্লাহ। গলাই দিয়ে নাকি ন দে? হন্দে গলাই দিয়ে তো এনে যে, আল্লাহ কেন কাদের কুদরত। আল্লাহ কেন কাদের কুদরত চঅ। ইন মুসলমানে খিয়াল উদ্দো গরি ন ফারে, ঠার ন ফা। আঁরা তো এন হই দে না, আঁরা হঁচারা হাইর, রাশন হাই হাই জীবন হাডাই, এন হঅ দে না? ইন এতে কাফের অক্কলত্তু বুঝা ফান, ইতারাত্তু আরো খেদমত গইত্তো মনে হঅ ফান, এইল্লা হঅ দিরি। মূলত আল্লায় বলে যিন ইজ্জতওয়ালা, সম্মানওয়ালা রিজিক হাবাইয়ে দে, আলহামদুলিল্লাহ। যারা হিজরত গরি নিজর গুনাহ মাফ গরাইবো, নামাজি বনিবো, ফাঁচ্চান জিনিসওয়ালা বনি যাইবোই, আজান দিলে মত্তর মসজিদত যইয়া কলবর ভিতরে তড়পওয়ালা বনি যাইবোই। الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون। এই আয়াত ইবা অইতে ইয়ার ফর আয়াত ফাঁচখান ফইয্যন্ত মুমিন বন্দার ফরিচয় দিয়ে। ইন বেগ্গিন হদ্দে অইলে, أولئك هم المؤمنون حقا لهم درجات عند ربهم ومغفرة ورزق كريم। আল্লাহ তাআলা মানুষ ইনর সম্মান বাড়াই দিবো দে দিবো। আল্লাহ তাআলা মানুষ ইনর গুনাহ মাফ গরিবো। আল্লাহ তাআলা ইনরে ইজ্জতওয়ালা রিজিকর ব্যবস্থা গরিবো, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়া, ও মরদফুয়া, ও ফর্দানশীন মা বোনাইনল, আঁই এদ্দনে আরকান হারাইয়েরে মায়ুস বনি গিয়ি গই, ফেরেশানি বনি গিয়ি গই। ফেরেশানি ইবা এক সুরতর মাঝে জায়েজ, আরেক সুরতর মাঝে নাজায়েজ। ফেরেশানি এমন ভাবে গরিয়ুম যে ফেরেশানির হারনে এবাদতত্তুন আঁই বন্দারে আল্লায়ে দূরে সরাই ন ফেলা। আর এন ফেরেশানির মাঝে লাগি গিয়ি গই, যে ফেরেশানির হারনে নমাজ ছাড়ি দি, জিকির ছাড়ি দি, তবলিগ ছাড়ি দি, মসজিদ ছাড়ি দি, মরকজ ছাড়ি দি, মানুষরে মহব্বত গরা ছাড়ি দি, মানুষরে জুলুম গরা বাড়াই দি, যে ফেরেশানির হারনে ফেরেশানি গইত্তে গইত্তে অনর আমলর মাঝে খলল আইয়েদ্দে অইলে, আল্লার নবী ফরমার, এন্দিল্লা ফেরেশানি ইয়ান জায়েজ নাই। ও মুসলমানর মাইয়াফুয়া, মরদফুয়া, হাদিসর মধ্যে আছে, হনো ঘরর মাঝে হনো ফুজ্জিয়ান মারা গিয়ে, মা বাপ জিয়াতা আছে, অথবা মা বাপ গরা গিয়ে, ফুজ্জিয়ান জিয়াতা আছে। হনো হনো ঘরর মাঝে এমন ভাবে বিলাক ধরে, মরদফুয়াইন্দেও হাঁদের, মাইয়াফুয়াইন্দেও হাঁদের। এলাকার মাইনষে মানাই ন ফারের, সমাজর মাঝে আগাগোড়া আওয়াজ গিয়ে নাকি ন? ও মা বোনাইনল, মা মারা গেলে, জামাই মারা গেলে, দুধর জাদু মারা গেলে, ফুজ্জিয়ান ভাই বোনাইন মারা গেলে, আঁই এদ্দনে এত বড় বড় আওয়াজ দিয়রে হান্না গরি, আল্লার নবী ফরমার, বড় বড় আওয়াজ দিয়রে হাঁদনর হারনে মানুষ ইবা বেঈমান অনর সম্ভাবনা আছে, নাউজুবিল্লাহ। যিয়ানরে আঁরা হনো হাজ বুলি মনে ন গরি, মা মইল্লে ন হাঁদিবো কি, বাপ মইল্লে ন হাঁদিবো কি, দাদা মইল্লে ন হাঁদিবো কি, মেরে মোহতরম দোস্ত বুজুর্গ, নানা মইল্লে ন হাঁদিবো কি, নানি মইল্লে ন হাঁদিবো কি, ফুজ্জিয়ান মইল্লে ন হাঁদিবো কি? এন্দিল্লা মনে গরিয়রে আঁই এদ্দনে ফুজ্জিয়াইন্দে মরার মাঝে, মা বাপ মরণর মাঝে এত্তর বড় বড় আওয়াজ দি হাঁদি। ইমাম সাব, খতিব সাবে বারবার মানা গরে, ও মাইয়াফুয়াইন ন হাইন্দো, তোঁয়ারা হাঁদদ্দে অইলে মরি গিয়ে দে ইবার কবরত আজাব অইবো, নাউজুবিল্লাহ। এন হইলেও ইমাম সাবর হতা ফুইনতো ন, আলেমর হতা ফুইনতো ন, মাস্টরর, তবলিগর মুরব্বির হতা ফুইনতো ন। ও মা বোনাইনল, আবেগর টানে এমন হান্না শুরু গরি, আঁই এদ্দনর হতা ইয়ান আল্লাহ পাক রব্বুল আলামিনর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে মুমকিন ফাজাইলে আমাল অথবা মুনতাহাব হাদিসর মাঝে উগ্গা মুস্তকিল হাদিস আছে। হদে এন্দিল্লা বলাজুরি ডঁর গরি বিলাক ধরি ধরি হাঁদনর হারনে মানুষ ইন হদে বেঈমান অই যানর সম্ভাবনা আছে। আল্লাহু আকবার। আঁরার ফুজ্জিয়াইন অক্কল, আঁরার মা বাফে হনিক্কারে হারাই গেলে অথচ ইয়ানরে হাঁদানরে ইয়ানরে বউত বড় কিছু বুলি মনে গরে, মানে হাঁদিলে মহব্বত জাহের অর, হাঁদিলে মহব্বত জাহের অর, ইয়ানর মাঝে গুনাহ নাই বুলি মনে গরি আঁরা। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, খুশি জায়েজও আবার নাজায়েজও, হাঁদন জায়েজও আবার নাজায়েজও। এমন হাঁদা হাঁদিতে লাইগ্যো যিয়ান শরীয়তে কবুল ন গরে, নাজায়েজ, হারাম, কাফের বনি যানর সম্ভাবনা বেশি আছে, হদ্দে। আবার রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইন্তেকালর ফরে হযরত উমর হাইন্দি, হযরত আবু বকর, হযরত উসমান, হযরত আলী, হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহুম, আশারায়ে মুবাশশারা সহ সাহাবায়ে কেরাম অক্কল যারা জিয়াতা আছিল, বেগ্গুন হান্না গইজ্জে, বেগ্গুনর চোগত্তু চোগর ফানি ঝইজ্জে, হাত্তা কে হযরত হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহু আল্লাহর নবীর এলাকা ছাড়ি আরেক এলাকার মাঝে গেইল গই গাট্টি বসকা লই। অদে যার ইমামতির ফিছনে আঁরা নামাজ ফইত্তাম, আঁই বেলালে আজান দিলে আল্লাহর নবী ইমামতি গইত্তো, যার ইমামতিল্লাই আঁই বেলালে আজান দিতাম, তই ইবা ন থাকে দে অইলে আঁই হাল্লা আজান দিম? এমন বেদনা দিলর মাঝে, চিন্তা অল আইস্যিল কলবর মাঝে। সমস্ত সাহাবায়ে কেরাম অক্কল, কিছু বর্ণনা অনুযায়ী বহু সাহাবায়ে কেরাম অক্কল চোখর ফানি ঝইজ্জে, কিন্তু আওয়াজ দিয়রে কি ন গরে যে, হান্না ন গরে। আঁরার মা বইনাইন অক্কলে আওয়াজ দিয়রে হান্না গরে নাকি ন গরে যে? মানা গরিবান সারা জীবনল্লা। যদিও মানা গরি দিন আঁরা ন মানি, নতুন গরি মানা গরিবান, কিতাবর মাঝে ডাইরেক্ট কুফরি অই যন্নান, কাফের অই যন্নান সম্ভাবনা বেশি আছে, হঅ দে নাউজুবিল্লাহ। হাঁদানত্তু বন্ধ গরিবান। তইলে আবেগের টানে শরীয়ত অনুযায়ী হাঁদা যা, শরীয়ত অনুযায়ী হাঁদা ন যা আবার। ইয়াইও আঁরা এমন আরকানল্লা ফিকিরত ফরি গিয়ি গই, যে ফিকির গইত্তে গইত্তে হনো হনো সময় হদুন ফিকির আঁরারে আল্লাহর এবাদতত্তুন দূরে সরাই ফেলা, আর কিছু ফিকির গইল্লেও এবাদতত্তুন কি গরি ন ফারে যে, দূরে সরাই ন ফারে। তইলে যে ফিকিরে আল্লাহর এবাদতত্তুন দূরে সরাই ফেলা, এন্দিলা ফিকির গরন্নান হারাম নাজায়েজ। কিন্তু 500 মানুষ থাকিলে এক ব্লকর মাঝে, 1000 মানুষ থাকিলে, 1000 মাইনষর ভিতরে গোডা 995 জন ফইয্যন্ত মানুষ অলে এমন ফিকির গরে, এমন টেনশন গরে, যে টেনশনে এবাদতত খলল আইয়ে, যে ফিকিরে এবাদতত খলল আইয়ে, এমন খুশি গরি যে খুশি এবাদতত খলল আইয়ে, এমন মুসিবত দেহায় যে মুসিবতে এবাদতর খলল আইয়ে, ইন বিলকুল নাজায়েজ, ইন জায়েজ নাই দে। এতল্লা যে এবাদত, যে ফেরেশানি, যে টেনশন, যে অশান্তি আঁরে এবাদতত্তুন দূরে ন রাখিবো, এন্দিল্লা অশান্তি, এন্দিল্লা ফেরেশানি জাহির গরনর এজাজত আছে। আর যিনে এবাদতত্তুন দূরে রাখে, এন্দিল্লা ফেরেশানি গরন্নান শরীয়তর মাঝে নাজায়েজ। এহন আঁরা যিবা ফেরেশানি দেহাই, আরকানল্লা ফিকির গইত্তে গইত্তে, চিন্তা গইত্তে গইত্তে, মহাব্বতে ঘরত্তু নামাজ ফইত্তে আই ন ফারেদ্দে। আরকানল্লা ফিকির গরেদ্দে বলে ঘরত্তু নামাজ ফইত্তে আই ন ফারেদ্দে, মসজিদর মাঝে নামাজটান ফইত্তে আই ন ফারেদ্দে। আবার আঁরার ভিতরে এমন স্টাইল, হাতত দঅ, ছুরি, AK-47, হত কিছু আছে হদুনত্তুন। দেশল্লা ফিকির গইত্তে গইত্তে মসজিদে নামাজটান ফরিবার সুযোগ ন ফান। দেশল্লা ফিকির গইত্তে গইত্তে যিয়ত আছে ইয়ত মাঝেও ফরজ নামাজটান ফরিবাল্লা কি ন ফার, সুযোগ ন ফার। এন্দিলা বউত নামধারী মানুষ আছে নাকি নাই যে? ও বেগ্গিনরে হইদ্দে, বেগ্গিনরে হইলে ঠেং ভাঙি ফেলাইবো ধরি, ধরি। কিছু এখলাসর নিয়তে, খালেস নিয়তে, আল্লাহরে দেহাইবার উদ্দেশ্যে, দুনিয়ার হনো মানষরে দেহাইবার উদ্দেশ্য নয়। রদায়ে মাওলাল্লাই অস্ত্র ধইজ্জে দে, তলোয়ার ধইজ্জে দে, জমিনর ভিতরে, বাইরে, নিজর সময়রে কুরবান দেদ্দে এখলাসর নিয়তে, এন্দিলা বউত আছে নাকি নাই যে? এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, জিহাদর ময়দানত অইলেও, দুনিয়ার ময়দানত অইলেও, রিয়াসতগিরি, সিয়াসতগিরি, সামাজিকতা, পারিবারিক জিন্দেগি, ফরিবারর মাঝে, সমাজর মাঝে, রাষ্ট্রর মাঝে, দেশর মাঝে, আল গইল্লেও, জাল গইল্লেও, গুদা গইল্লেও, ফেরা গইল্লেও, অনে যে হাজত থাকক না কেন, অনর এবাদতত্তুন দূরে রাখেদ্দে অইলে হামিয়ানে, ইয়ানে অনরে জাহান্নামত লই যাইবো, জন্নতত্তুন দূরে রাখিবো, নাউজুবিল্লাহ। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, এন সিয়াসত গইজ্জুম, এন ফিকির গইজ্জুম, যে সিয়াসত, যে ফিকিরে আঁরে জন্নতর রাস্তা দেহা, এবাদতত্তুন কি ন রাখে যে, দূরে ন রাখে, এন্দিলা সিয়াসত, এন্দিলা এবাদত গরি ফাইজ্জুম না ইনশাআল্লাহ? এন্দিলা টেনশন গরি ফাইজ্জুম না ইনশাআল্লাহ? এন হনো টেনশন মাথাত ন লইবা, যে টেনশনে অনরে নামাজ আইতে দূর গরে। যে টেনশন নামাজ আইতে দেরি গরে, এন্দিলা অফিস, এন্দিলা টেনশন, এন্দিলা ফিকির, ইন আল্লাহর হাছে হনো দাম নাই। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দনে আরকানর জমিন ফাইবল্লাই, আরকানর জমিন লইবল্লাই হত জনে হত ডইল্লা চিন্তা গরের, হত জনে হত ডইল্লা ফিকিরর মাঝে জীবন হাডার। ফিকির ইয়ান অত্তে কবুল অইবো, ফিকির ইয়ান অত্তে আল্লাহর হাছে মকবুল অইবো? যে সময় আঁই ফিকির গইত্তে যাই, আঁই চিন্তা গইত্তে যাই, জিকির গইত্তে যাই, আঁরে যদি আঁর ফিকির ইয়ানে আল্লাহ তাআলার এবাদতত্তুন দূরে ন রাখে, এবাদতত্তুন দূরে সরাই ন ফেলাদ্দে অইলে, তহন আঁর ফিকির ইয়ানে আরকানর জমিনত যাইয়েরে অস্ত্র চালাইবার আল্লাহ যোগ্যতা ফয়দা গরি দিবো। ও ফরদানশীন মা বোনাইনল, আঁই এদ্দনে আরকানর জমিন ফেলাই আইয়নর ফরে এমন দরবদর হালতর মাঝে ফরি গিয়ি গই, কি গইল্লে আরকানর জমিনত যাইত ফাইজ্জুম, কি গইল্লে মজলুমিয়তত্তুন বাঁচি ফাইজ্জুম, হন আমল্লান গইল্লে জালেমর জুলুমত্তুন শিকারত্তুন আঁই বাঁচি ফাইজ্জুম, হন আমল্লান গইল্লে আল্লাহ তাআলা জন্নতত যাইবল্লা আল্লাহ রাস্তারে আসান গরি দিবো। মেরে মোহতরম দোস্ত বুজুর্গ, ও দুনিয়ার মুসলমানর মাইয়াফুয়াইন মরতফুয়াইন, আল্লাহ পাক রব্বুল আলামিনে কুরআন শরীফর মাঝে ফরমান, ও ফর্দানশীন মা বইনাইনঅল, আঁই এদ্দনে যুদি এন কিছু হাম যুদি আঁরার জীবনর মাঝে আনি ফাইজ্জি দে অইলে, যে হাম্মিন গরিদ্দে অইলে আল্লাহ তাআলার কুদরতর বুকর মাঝে জাগা ফাইয়ো, আল্লায়ে মহব্বত গরে দে, আল্লায়ে ফছন্দ গরে দে, এন্দিল্লা মাহবুব বন্দা বনি ফাইজ্জি দে অইলে, আল্লাহ তাআলা অনর মনর আশা, দিলর আশারে ফুরা গরিবো, আলহামদুলিল্লাহ। ও ফর্দানশীন মা বইনাইনঅল, আঁই এদ্দনে আমল যিন গরি ইন কি আল্লাহ ফছন্দ গরে নে নাকি ন গরে? আঁই এদ্দে অনর সামনে আল্লাহ পাক রব্বুল আলামিনর কোরআনর বাণী লই আল্লাহর নবী আনেওয়ালা উম্মতঅল বেগ্গুনরে শিক্ষা দিয়ে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এন এন কিসিমাত অক্কল আঁই তোঁয়ারার সামনে বয়ান গরির, যে কিসিমাত অক্কলর ভিতরে যুদি অনে থাকন দে অইলে আল্লাহ পাক রব্বুল আলামিন অনরেও আল্লাহর কুদরতর বুকর মাঝে জাগা দিয়ে, আলহামদুলিল্লাহ। 1 নম্বর, মেরে মোহতরম দোস্ত বুজুর্গ, যে আমল্লিন গইল্লে আল্লাহ তাআলা কুদরতর বুকর মাঝে জাগা দিবো হইয়ে, আল্লাহ তাআলা কোরআনে কারীমের মধ্যে ফরমার, وعباد الرحمن الذين يمشون على الأرض هونا। 1 নম্বর সিফত অইলদে, মেরে মোহতরম দোস্ত বুজুর্গ, এবাদ মানে আল্লাহ তাআলার বেশি মাহবুব বন্দার শব্দ, আল্লাহত্তুন যারারে ফছন্দ লাগে, আল্লাহর প্রিয় বন্দা অক্কলরে আল্লাহ তাআলা ইবাদুন, আবদুন শব্দ হইয়েরে এতলাক গরে। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লায়ে আঁই এদ্দে অনরে মহব্বত গরে নে নাকি ন গরে? ফুনিলে বুঝিত ফাইজ্জুম, 1 নম্বরর মাঝে অইলদে يمشون على الأرض هونا। ও মুসলমানর মাইয়াফুয়াইন মরতফুয়াইন, আঁই এদ্দে অনে জমিনত্তুন আঁড়িবার সময় মাঝে, আঁই এদ্দে অনে কি ফুসার বল দেহাই আঁড়ি, নাকি পাওয়ারর বল দেহাই আঁড়ি, নাকি খানদানর বল দেহাই আঁড়ি, নাকি বড় ব্যবসায়ী, বড় আলেম, বড় মুফতি, বড় মুহাদ্দিস, বড় তবলিগর জিম্মাদার, বড় মাস্টার, বড় ইঞ্জিনিয়ার, বড় ডক্টর, ইয়ানর ফখরে আঁড়ি নাকি আল্লাহর বন্দা হিসাবে আঁড়ি? ও ফর্দানশীন মা বইনাইনঅল, ও মাইয়াফুয়াইনঅল, অনর ঠেঙর তলে যে জমিন্নান দেহা যার, জমিন ইয়ানর মাঝে ফখরর সাথে ন আঁড়িয়ো। ও দুনিয়ার সর্দারঅল, দুনিয়ার জিম্মাদারঅল, ও দুনিয়ার তুয়াঙ্গর মানুষঅল, ডঁর মানুষঅল, মসজিদর মাঝে ওয়াজ ফরা কায়েম অইলে, যিবা এব্বে ফাড়াইয়ার ফুয়া, বেগ্গুনত্তুন আরো গরিব, সমাজর মাঝে যার হঅর সুন্দর নাই, যার ফিঁদা সুন্দর নাই, যার হানা সুন্দর নাই, যার ফুশাক সুন্দর নাই, যার ঘর সুন্দর নাই, গরিবত্তুন গরিব যুন আছিন, বেগ্গুন মসজিদত আই গলে গাই। যিবা তুয়াঙ্গর মানুষ, ফয়সাওয়ালা, এলমদার, ইবা মসজিদত আইবার সুযোগ ন ফা। ও দুনিয়ার মুসলমানঅল, জমিনর মাঝে আঁড়িবার সময় মাঝে হনো হনো ফখর গরি আঁড়ো নে? জমিনর মাঝে আঁড়িবার সময় মাঝে হনো ডুয়ারে ফুলাইয়েরে আঁড়ো নে? অনর খানদানর বল দেহাই আঁড়ো নে? অনর বাবার ঘরর ফুসার হনো বল দেহাই আঁড়ো নে? অনর বাফর খানদান, অনর মার খানদানর তাকত দেহাই হনো আঁড়ো নে? জমিনত্তুন আঁড়িবার সময় মাঝে, ولا تمش في الأرض مرحا। ও দুনিয়ার মুসলমানর মাইয়াফুয়াইন মরতফুয়াইন, জমিনত্তুন আঁড়িবার সময় মাঝে ফখর গরিয়েরে ন আঁড়িস, বড়াই দেহাই ন আঁড়িস। إنك لن تخرق الأرض ولن تبلغ الجبال طولا। অনে ডঁর মানুষ অইলিও, তুয়াঙ্গর মানুষ অইলিও, ফয়সাওয়ালা অইলিও, পাওয়ারফুল অইলিও, ক্ষমতাবান অইলিও, আল্লাহ হদ্দে বন্দা, তুই হদ্দুর উচল অইত ফারিবি, যে উচলর হারনে আঁর দিয়া ফাহাড়ত্তুন আরো বেশি উচল অই ন ফারিবি। তুই এন তাকতওয়ালা বনি ন ফারিবি, যে তাকতে তুই ডঁর মানুষ অইলিও, পাওয়ারওয়ালা অইলিও, তুই আঁডিবার সমত মাজে আঁর জমিনরে ভাগ গরিয়রে তুই গলি যাইগই ন ফারিবি। لن تخرق الأرض ولن تبلغ الجبال طولا। তুই ডঁর অইতে অইতে আঁর দিয়া ফাআরত্তিন আর লাম্বা অই ন ফারিবি। ডঁর মানুষ অইলিয়ো, ফখরঅলা অইলিয়ো, জমিন যিয়ানত্তুন আঁডর, ইয়ানরে তুই দুই ভাগ গরি গলি যাইগই ন ফারিবি। বরং আল্লাহ চাদ্দে অইলে জমিনরে দুই ভাগ গরি ইতারে গলাই ফেলাই ফারিবো দে। ইতে হনো কি অই ন ফারিবো? জমিন ফাড়িয়রে গলি ন ফারিবো। ফখর দেহাই ন ফারিবো। ফখর দেহাইয়েরে তুই এত্ত ডঁর মানুষ অই ন ফারিবি, ইয়ান হঅর দে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বইনাইন অল, কিছু মাইয়াফুয়াইন অল, কিছু মরতফুয়াইন অল, জমিনত্তুন আঁডিবার সমত মাজে পাওয়ার দেহাই আঁডে, জমিনত্তুন আঁডিবার সমত মাজে শক্তি দেহাই আঁডে। আল্লাহ হঅদ্দে, জমিনত্তুন আঁডিবার সমত মাজে তুই পাওয়ার ন দেহাস, শক্তি ন দেহাস। জমিন বানাইয়ে দে আল্লাহ, আসমান বানাইয়ে দে আল্লাহ, ফাহাড় বানাইয়ে দে আল্লাহ, ফানি বানাইয়ে দে আল্লাহ, অইন বানাইয়ে দে আল্লাহ, বাতাস বানাইয়ে দে আল্লাহ। আল্লাহ হঅদ্দে, দুনিয়ার বেগ্গুন বানাইয়ি দে বানাই, তুই বন্দারেও আঁই আল্লাহর কুদরতর হাতে বানাইয়ি, সুবহানাল্লাহ। এতল্লা হঅদ্দে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, জমিনর মাজে যদি হনো কিয়ে পাওয়ার দেহাইতো চাদ্দে অইলে, শক্তি দেহাইতো চাদ্দে অইলে, আঁই আল্লাহর মতো পাওয়ার শক্তিশালী দুনিয়ার হনো মাইনষে দেহাই ন ফারিবো। কিয়া? ফুরা কায়নাত বেগ্গুন বানাইয়ে দে হনে যে? আল্লাহ বাদে দুনিয়ার মাজে শক্তি দেহাইয়া পৃথিবীর জমিনত হনিক্কা নাই। আল্লাহ হই ফারিবো দে জমিন আঁর, ফাহাড় আঁর, আসমান আঁর, তুইও আঁর, তোর বউ আঁর, বেগ্গুন আঁই বানাইয়ি দে। তোর ফুজ্জিয়াইন, তোর মা বাপ, তোর আদ্দাদা ফাদ্দাদা, হাত গুষ্টি, 14 গুষ্টি, বেগ্গুন বানাইয়ি দে আঁই আল্লাহ। আঁই আল্লাহ ফখর গরি ফাইজ্জুম দে, আঁই আল্লাহত্তু হনো হমতি নাই দে তাল্লাই। আর তুই বন্দা কেনগরি ফখর গরিবি? এক্কা গরি কেঁইলর বেতা, শুধু ইত্তিরিন সগ্গুয়া জিনিস কিন্নি হঅদে জিনিস ইবার মাজে এক্কা গরি ধাক্কা লাগাই দিলে আল্লাহ কুদরতর মাধ্যমে বান্দা ইবা এদিন অইতে আঁডা বন্ধ অই যাগই নাকি ন যা? অইতে কি অইয়ে? কিন্নি নষ্ট অই গিয়ে বুলি, গিয়ে বুলি ফারাই গিয়ে। বেগ্গুনে হঅদে কিন্নি শেষ অই গিয়ে, কিন্নি হালাস অই গিয়ে, ইতে আর কিচ্ছু অই ফাইত্তো ন। উগ্গুয়া কিন্নির মাজে এক্কা গরি ধাক লাগাই দিয়ে দে, তুই বন্দা আঁডি দে, তোত্তু লাডি ধরি আঁডা ফরের, কেঁইলে ধার দি আঁডা ফরের, তুই আবার কিয়র ফখর গরর? এতল্লা আল্লাহ হঅদ্দে, الذين يمشون على الأرض هونا। জমিনত্তুন আঁডিবার সমত মাজে নরমতা এখতিয়ার গরিয়রে আঁডে, ফখর ন দেহা, তকব্বুরি ন দেহা। ইবা ফুইসাঅলা অইলো, ফুইসা ছাড়া অইলো, ক্ষমতাবান অইলো, ক্ষমতা ছাড়া অইলো, পাওয়ারফুল অইলো, পাওয়ার ছাড়া অইলো, ডঁর মাইনষর লইয়েরে হাত গইজ্জে দে মানুষ অইলো, গরিব মানুষ অইলো, বড় বড় ব্যবসায়ী অইলো, ইবা বড় আলেম অইলো, বড় মুফতি সাব অইলো, বড় মুহাদ্দিস সাব অইলো, যত বড় মানুষ, নামি দামি মানুষ হক না কেন, ও বন্দা, তুই জমিনত্তুন আঁডিবার সমত মাজে তুই বন্দা হনোদিন ফখর দেহাই আঁডি ন ফারিবি। এক নম্বর, জমিনত্তুন আঁডিবার সমত মাজে যদি অনত্তুন ফখর ন আইয়ে দে অইলে, মানুষরে ফেয়ারার মতো যদি অনে ন গনন দে অইলে, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, অনে বেফরদায় চলিলে চলো, ফরদার সাথে চলিলে চলো। জমিনর মাজে আঁডিবার সমত মাজে যদি ফখর দেহাই আঁডন দে অইলে, অনে আল্লাহ তাআলার কুদরতর বুকর মাজে জাগা ন ফঅ। আল্লায়ে অনরে ফছন্দ ন গরে দে ইয়ানর দলিল, অনত্তুন যদি জমিনর মাজে ফখর দেহাই আঁডনর সিফত থাকে দে অইলে। এতল্লাই এক নম্বর আল্লায় মহব্বত গরে দে মাহবুব বন্দা বানাইলো দে, এন্দিল্লা বইনতো মনে হইলে জমিনত্তুন আঁডিবার সমত মাজে আঁরাত্তুন ফখর কি দিয়া ফরিবো যে? বাদ দিয়া ফরিবো। ফাইজ্জুম না ইনশাআল্লাহ? যেত্তর মানুষ উগ্গুয়া সুন্দর রাঙা। এডে ডঁর মানুষ আছে, গরিব মানুষ আছে, ব্যবসায়ী অল আছে। কি হঅদে টাউনত আছে দে মানুষ, মন্ডু আইস্যিল দে মানুষ, বলিবাজার আইস্যিল দে মানুষ, কি হঅদে দামি দামি জাগাত আইস্যিল দে, শহরত আইস্যিল দে মানুষ, বউত ডইল্যা মানুষ অক্কল আছে। কিন্তু জমিনত্তুন আঁডিবার সমত মাজে যদি অনে নরমতার সাথে আঁডন দে অইলে, ও ফর্দানশীন মা বইনাইন অল, আল্লায়ে মহব্বত গরিবো দে গরিবো, আল্লাহ তাআলা মানুষ ইবারে আল্লাহর নবীর ফোঁয়ারে হাশর গরিবো, আলহামদুলিল্লাহ। আল্লাহর নবীর সিফাতর হতা কোরআনের মধ্যে বর্ণনা আছে, হাদিসের মধ্যে বর্ণনা আছে। খুসুসান শামাইলে তিরমিজি হইয়েরে উগ্গুয়া, তিরমিজি শরীফর উগ্গুয়া এক খণ্ড, এক জুজ। শামাইলে তিরমিজি আল্লাহর নবীর খাসলত, আল্লাহর নবীর আজজা, আল্লাহর নবীর আজসাদ, আল্লার নবীর আখলাক, আল্লার নবীর জীবনী বয়ান গইজ্যে, আল্লার নবীর আখলাক বয়ান গইজ্যে, আল্লার নবীর সুরত সিরত বয়ান গইজ্যে দে উগ্গা শামাইলে তিরমিজি কিতাব ইবার ভিতরে আল্লার নবী কেনগরি হাইতো, কেনগরি লামিতো, কেনগরি উডিতো, কেনগরি আঁডিতো, ইন বেগ্গুনর বর্ণনা আছে। আল্লার নবী জমিনত্তুন আঁডিবার সময় মাজে এমন নরমতার সাথে আঁডিতো, যেন ওরর তকত্তুন মানুষ উগ্গুয়া নিচর মিক্কা লামেদ্দে অইলে, যেন্দিল্লা মাথারে ঝুকাই ঝুকাই নরমতার সাথে লামিতো। ইয়া জমিনর মাজে আল্লার নবী আঁডিবার সময় মাজে মাথারে একটু নিচে গরি, চোকর নিচর মিক্কা গরি দিয়া আঁডিতো। ডুঁয়া ফুলাই ন আঁডিতো, মেরে মোহতরম দোস্ত বুজুর্গ। এ মানুষ ইবা নরমতা এখতিয়ার গরি যদি, নরমতার সাথে যদি মাথারে মিক্কা গরি আঁডেদ্দে অইলে, মানুষ ইবার ভিতরে ফখর নাই, অহংকার নাই, তকব্বরি নাই দে ইয়ানর আলামত। আল্লাহ তাআলা মানুষ ইবারে আল্লার কুদরতর বুকর ভিতরে জাগা দিয়রে নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফোয়ারে আল্লাহ তাআলা বেগ্গুনর আগে আগে হাশর গরিবো, আলহামদুলিল্লাহ। ফখর বাদ দি ফাইজ্জুম না ইনশাআল্লাহ? ফখর গইজ্জো, ফখর গরদ্দে অইলে তকব্বুরি বলে মানুষর ইমানরে ফাতলা গরি ফেলা। কি গরি ফেলা যে? ফাতলা অই যাগই। ইমান যেত্তে ফাতলা অই যাইবো, এত্তে ইবা শরীয়তর যেদুন হারাফ হাজ অক্কল আছে, ইন বেগ্গুন গরিবার সুযোগ ফাইবো, যদি ইবার ইমান কি অই গিয়ে যে? ফাতলা অই গিয়ে দে। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, 1 নম্বর আলামত, অনরে আল্লাহ তাআলা মহব্বত গরে নাকি ন গরে? আল্লাহ তাআলা কুদরতর বুকর মাজে অনরে জাগা দিয়ে নে নাকি ন দে? মুহাম্মাদুর রাসূলুল্লাহর ফোয়ারে আল্লাহ তাআলা অনরে জন্নতত দিবল্লা বাছাই গইজ্জে নে নাকি ন গরে? ইয়ান যদি অনত্তুন বুঝিতো মনে হদ্দে অইলে, অনে কি মুতাকাব্বির ফখরওয়ালা নাকি ফখর ছাড়া, ইয়ান অনর ফতোয়া অনে দি ফারিবা। 2 নম্বর মেরে মোহতরম দোস্ত বুজুর্গ, الذين يمشون على الأرض هونا وإذا خاطبهم الجاهلون قالوا سلاما। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহ তাআলা অনরে মহব্বত গরে নে, ফছন্দ গরে নে নাকি ন গরে? অনত্তুন বুঝিতো মনে হদ্দে অইলে 2 নম্বর আমল অইলদে, অনে জমিনত্তুন আঁডিবা, জমিনর মাজে বসবাস গরিবা, অনরে জিম্মাদার বানাইবো, সর্দার বানাইবো, লিডার বানাইবো, অনরে অনর ফুজ্জিয়াইন্দর লিডার বানাইবো। হয়তো অনে মা অইবা, হয়তো অনে বাফ অইবা, হয়তো অনে দাদা অইবা, দাদি অইবা, নানা অইবা, নানি অইবা, হরহরি অইবা, সমাজর সর্দার অইবা, সমাজর মাঝি অইবা, হেড মাঝি অইবা, সাইড মাঝি, ব্লক মাঝি অইবা, সমাজর নেতা অইবা, সমাজর মুরব্বি অইবা, চেয়ারম্যান অইবা, মেম্বার অইবা, মন্ত্রী অইবা। অনর হাছে নামি মানুষও যাইবো, দামি মানুষও যাইবো, লেডা মানুষও যাইবো, হালা মানুষও যাইবো। অনর সামনে এলমদারও যাইবো, এলম ছাড়া মানুষও যাইবো। যেন্দিল্লা মানুষ যাইবো যক, আলত্তুন উডি যাইলে যক, জালত্তুন উডি যাইলে যক, ফেরাত্তুন উডি যাইলে যক, গুদাত্তুন উডি যাইলে যক, মুরাত্তুন নেইলি আইলে অক, যেন্দিল্লা মানুষ যক না কেন, অনর দরবারর মাজে যাইবার ফোঁয়ারে ফোঁয়ারে ইবাত্তুন এন হনো আচরণ যদি বাইর অইয়ে দে অইলে, এন হনো হাসলত দেহা গিয়ে, যিয়ানে অনর অফিসর সম্মান রক্ষা ন গরে, ইবা জবানত্তুন এন হতা বাইর গইজ্জে, যে হতাগান অনল্লাই শরম বনে, অনর ইজ্জতর হানি আইয়ে, ইবা গেরাইম্মা দে এতল্লাই, ফাহারত থাকে দে এতল্লাই, জবান দ্বারা এন্দিল্লা হতা অক্কল বাইর গইজ্জে, যে হতাগান অনর লায়েক ন। এন এন যদি হারাফ হতা যদি ইবা জবান দ্বারা বাইর গইজ্জে দে অইলে, হাত দ্বারা, ঠেং দ্বারা যদি এন্দিল্লা হারাফ কিছু বাইর গইজ্জে দে অইলে, ইবার হারাফির বদলা হারাফি দি ন দিবা, ইবার হারাফির বদলা নেকি দিয়রে ভরপুর গরি দিবা। যেন্দিল্লা নামি দামি মানুষ অইবো, অনর দরবারর মাজে যদি হনো মানুষ যদি গিয়ে দে অইলে, অনর জবান দ্বারা হনোদিন হনো মানুষরে হষ্ট ন দিবা। অনর জবান দ্বারা হনো মানুষরে যদি হষ্ট ন দঅ দে অইলে, অনর হাতর ঠেঙর দ্বারা হনো মানুষরে হষ্ট ন দঅ দে অইলে, অনর জবান দ্বারা হনো মানুষর, মুসলমানর দিলর মাঝে দুঃখ ন দে অইলে, আল্লাহর নবী ফরমার, আল্লাহ তাআলা ফরমার, মানুষ ইবারেও আল্লাহ তাআলা আদর দয়া বন্দা বানাইলে, আলহামদুলিল্লাহ। 1 নম্বর কি যে? জমিনত্তু কি গরি ন আঁডন যে? ফখর গরি ন আঁডন। 2 নম্বর কি যে? মানুষ অক্কলরে জবান দ্বারা কি ন দন যে? দুখ ন দন, হষ্ট ন দন। ইয়া তো আঁরার লিডারর সামনে তো হনো মানুষ যদি আইয়েরে যদি নাম ধরি ডাকে দিলে, ইতারে তো বাইর গরি। হত বড় বেয়াদব, আঁর নাম ধরি ডাকে দিলে। অফিসত আইয়েরে তুই হতা কা হর, এই বেয়াদব, ইতারে বাইর গরি দি। আঁরা হই না নাকি ন হই যে? এক্কা গরি হনিক্কা তো পাওয়ার আইয়ে, শক্তি আইয়ে। ইবা ইয়ানরে হত ডইল্যা গরিয়েরে ইস্তেমাল গরের উগ্গা তামাশা হতা। গম ইন্দে গম আছে, আলহামদুলিল্লাহ। কিছু কিছু গিনর হতা হইদ্দে। কিছু মানুষ আছে দে, 20-30 টিঁয়ার, 40 টিঁয়ার, 50 টিঁয়ার পাওয়ারর মালিক বনি ফাইজ্যে দে অইলে, হারে হন্দিলা গরিবো, হারে হগাল দি হওয়া সুয়ারাইবো, হারে হন্দিলা সেরা বেসেরা গালালি গরিবো, ইন এব্বেরে ইসাব ছাড়া। এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, অনর জবান দ্বারা যদি জাহেল মানুষে যদি হষ্ট ফাদ্দে অইলে, নালায়েক মানুষে যদি হষ্ট ফাদ্দে অইলে, যে হনো লাইনর মানুষ, গরিব মানুষ অইলে অক, তোয়াঙ্গর মানুষ অইলে অক, লেডা মানুষ অইলে অক, হালা মানুষ অইলে অক, ইজ্জতওয়ালা অইলে অক, বেইজ্জতিওয়ালা অইলে অক, এলমদার অইলে অক, এলম ছাড়া অইলে অক, তুঁই চিনিলেও ন চিনিলেও, উগ্গুয়া ভাইয়রে যদি অনর জবান দ্বারা যদি অনে হষ্ট ন দদে অইলে, আল্লাহ তাআলা ফরমার, অনরেও আল্লাহ তাআলার কুদরতর বুকর মাঝে জাগা দিয়ে, আলহামদুলিল্লাহ। হন কি যে? দুইয়ান গিয়ে মেরা মোহতারাম দোস্ত বুজুর্গ। এরফরে 3 নম্বরর মাঝে ফরমার, والذين يبيتون لربهم سجدا وقياما। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরদফুয়া, যিয়ানে তুই মুসলমান দিয়ানর ফরিচয় দের, এন এক্কান আমল, এন এক্কান এবাদত। তুই কি মুসলমান নাকি শিখ, তুই নাকি হিন্দু, তুই নাকি বৌদ্ধ, ইয়ানর মাঝে ফরিচয় গরিবো, মুসলমান এদ্দে কাফের অক্কলর দরমিয়ানর মাঝে ফরক গরিবো দে এন এক্কান এবাদতর নাম নামাজ। এই নামাজ ইয়ান যদি অনে আজিন্না বিন্না ডিউটির সাথে ফালন গরন দে অইলে, অনে আজিন্না বিন্না নামাজর এহতেমাম গইজ্জন দে অইলে, ও ফর্দানশীন মা বইনাইন অল, আল্লাহ পাক রব্বুল আলামিন অনরেও আল্লাহ তাআলার কুদরতর বুকর মাঝে জাগা দিয়ে, আলহামদুলিল্লাহ। ও ফর্দানশীন মা বইনাইন অল, আরকানর মুসলমানর জুলুমর উঅরে নির্ভর গরি চাইলে, আরকানর মুসলমান অক্কল হনোদিন নাফরমানির মাঝে শামিল অই ন ফারিবো, ইয়াবা ব্যবসার মাঝে শামিল অই ন ফারিবো, চুরি গরার মাঝে, ডাহাতি গরার মাঝে শামিল অই ন ফারিবো। মুসলমান হদিন, আরকানর মুসলমান হদিন, জমানা চলেদ্দে হালতর মাঝে হনোদিন আঁই এদ্দে অনে হারামি ব্যবসার মাঝে শামিল অইবার সুযোগ নাই। আঁই এদ্দে অনে হারামি জিনিসর মাঝে শামিল অই গিয়ই। ইয়াবা বেচা কিনা গরনর মাঝে, ইয়াবার বাহক হাঁদত লইয়া বননর মাঝে, ইয়াবার টিঁয়া ফিরাই আননর, আঁই এদ্দে অনে যদি মালিকানা কুয়ালাই দে অইলে, আঁই এদ্দে অনে যদি নাজায়েজ তরিকাত ধোঁকাবাজির যদি স্থান ঘরর ভিতরে রাখি দে অইলে, মাল দৌলতর মাঝে ধোঁকাবাজির তরিকা গলাই দি দে অইলে, জবানর মাঝে ধোঁকাবাজির তরিকা গলাই দি দে অইলে, মেরা মোহতারাম দোস্ত বুজুর্গ, আঁই এদ্দে অনে আল্লাহ তাআলার হাকিকি বন্দা হইয়েরে জবান দ্বারা প্রকাশ গইল্লেও আল্লাহ পাক রব্বুল আলামিনর কুদরতর বুকর মাঝে এখনো জাগা ন ফাই। মেরা মোহতারাম দোস্ত বুজুর্গ, নামাজর টাইম অইলে আঁই এদ্দে অনে কেনে দূরে থাকিত ফারি, কেনে মোবাইল ঘাঁডি ঘাঁডিয়েরে দোয়ানর মাঝে বই থাকি ফারি। ও ফর্দানশীন মা বইনাইন অল, আঁই এদ্দে অনে যদি আরকানর জমিনর আসল যদি মালিক বনি থাকি দে অইলে, সামরিক কিছুদিন সময়ল্লা আঁরার আমলর হারনে কাফের অক্কলর হাতর মাঝে জমিনর মিলকিয়ানা চলি যাদ্দে অইলে, ও মুসলমান মায়ুস ন অইয়ো, আল্লাহ তাআলা ইয়াত্তিন আরো ডাবল জমিনর মালিক বানাই দিবো। যদি আঁই এদ্দে মেরা মোহতারাম দোস্ত বুজুর্গ, দুনিয়ার মাঝে যতদিন আছি, ততদিন যদি আল্লাহ তাআলার হুকুমরে যদি ফালন গরি ফারি দে অইলে, মুমিন বান্দা, মুসলমানর মাইয়াফুয়াইন মরদফুয়াইন, ইমান আননর ফরে সবচেয়ে বড় জিম্মাদারি নামাজ। এই নামাজর এহতেমাম যদি হনো মানুষর ঘরত থাকে দে অইলে, হনো মাইনষর ফুজ্জিয়াইন্দর কফালর মাঝে, হনো মাইনষর ফুজ্জিয়াইন্দর আমলর মাঝে নমাজর এহতেমাম দেহা যার, কাল কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে আল্লাহ পাক রব্বুল আলামিন নামাজর উসিলায় সমস্ত আমলনামারে আল্লাহ তাআলা অটো পাস গরাইয়েরে জন্নতর মুস্তাহিক বানাইবো। إذا صلحت صلح سائر عمله وإذا فسدت فسد سائر عمله। ও পর্দানশীন মা বোনাইন অল, কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে ফইলা সিরাতর মাঝে যদি নামাজর হিসাব কিতাব অইলে, من نوقش عوقب في النار। আল্লাহর নবী নামাজর মধ্যে সজিদাত ফরি ফরিয়রে, রুকুর মাঝে সজিদাত যাইয়রে, নফল নামাজর মাঝে, তাহাজ্জুদ নামাজর মাঝে আল্লাহর নবী যেত্তে বেশি বেশি দোয়া ফরের, اللهم حاسبني حسابا يسيرا، اللهم حاسبني حسابا يسيرا، اللهم حاسبني حسابا يسيرا। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা নামাজ শেষ অনর ফরে আল্লাহর নবীত্তু ফুছার গরের, ইয়া রাসূলুল্লাহ, অনে নামাজর মাঝে হিসাবান ইয়াসিরা হইয়্যে দে, ইয়ানর তরজমা কি, ইয়ানর মানাগান আঁরে বুঝাও। আল্লাহর নবী ফরমাদ্দে, আয়েশা, আল্লাহ হিসাবরে আসান গরিবল্লা দোয়া গইজ্জি দে ইয়ানর মানা অইলদে, কাল কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে বান্দা যে আমল গইজ্জে, আমল ইয়ান বান্দার সামনে লই আনিবো। নেক আমল গইল্লেও, খারাপ আমল গইল্লেও, আমলনামা যেত্তে খুলি দিবো। ও মেরে মোহতরম দোস্ত বুজুর্গ, আমলনামা খুলি দিয়রে যদি আল্লাহ পাক রব্বুল আলামিনে কুদরতর মাধ্যমে যদি ফেরেশতা অক্কল দিয়রে যদি ইবার আমলনামা গেহরাইর নজরে গভীরতাত যাইয়েরে যদি আমলনামার ডাইনে বানে চাদ্দে অইলে, عوقب في النار। আল্লাহ বলে মানুষ ইবারে খামাখামা জাহান্নামত দিবো, নাউজুবিল্লাহ। এতল্লাই মা আয়েশা যে সুয়াল গইজ্জে, সুয়ালর জুয়াব দেদ্দে আল্লাহর নবী, ও আয়েশা, আঁই حاسبني حسابا يسيرا। আল্লায় আঁরে হিসাব কিতাবরে আসান গরিবল্লা দোয়া গরিদ্দে। ও ফর্দানশীন মা বোনাইন অল, কিয়ামতর মাঠর দিন যদি আঁই নবীর আমলনামায়ও ফেরেশতা অক্কলর দিয়রে যদি আঁই নবীর আমলনামা যদি আমলনামা লেখা যাদ্দে অইলে, ফেরেশতা অক্কলর দিয়রে যদি আমলনামা লেইক্কে দিন যদি কিয়ামতর মাঠর দিন যদি সারা দুনিয়ার মোমেন মোমেনাত কাফের অক্কলর সামনে যদি হিসাব লদ্দে অইলে আঁই নবীত্তুন ফইজ্জন্ত হষ্ট অই যাইবো। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরদফুয়া, আল্লাহর নবী নামাজর মাঝে যদি اللهم حاسبني حسابا يسيرا দোয়া ইবা ফরি ফরি যদি হাইন্দে দে অইলে, আল্লাহর নবী غفر لك ما تقدم من ذنبك وما تأخر। আল্লাহ পাক রব্বুল আলামিন নবীর আগর ফিছর গুনাহ বেগ্গুন মাফ গরি দিয়ে, আলহামদুলিল্লাহ। যিবার আগর ফিছনর গুনাহ বেগ্গুন মাফ গরি দিয়ে, ও দুনিয়ার মুসলমান অল, ইবায় যদি কিয়ামতর মাঠর দিনর হিসাব কিতাব লইবো দে ইয়ানরে এন্দিল্লা ডরাদ্দে অইলে, আঁই অনত্তুন হন্দিল্লা ডরা ফইত্তো এক্কা চিন্তা গরি চঅ। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে ফরমাদ্দে, কিয়ামতর মাঠর দিন হনো মানুষর যদি আল্লাহ তাআলা আমলনামা খুলি চাদ্দে অইলে, এই খুলি চাদ্দে হালতর মাঝে আঁই নবী ফইজ্জন্ত বাজি যনর সম্ভাবনা আছে। ও ফর্দানশীন মা বোনাইন অল, আল্লাহর নবী ফইজ্জন্ত হিসাবরে যদি এন্দিল্লা গরি ডরায় দে অইলে, যিবার আগনর গুনাহ, ফিছনর গুনাহ বেগ্গুন মাফ অইয়ে। আজি আঁই অনে এন এক্কান সময় হনো আছে নে, যে সময় আঁই অনে গুনাহ ন গরিদ্দে এন্দিল্লা সময় হনকিয়ত্তু নাই। মাইয়াফুয়া অইলে অক, মরদফুয়া অইলে অক, হর হালতর মাঝে গুনার মাঝে ডুব মারিয়া আছে না নাকি নাই? এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, আল্লাহ হদ্দে, والذين يبيتون لربهم سجدا وقياما। যে মাইনষে রাইত ফেলাই দিয়ে, দিন ফেলাই দিয়ে, রাইত ন চা, দিন ন চা, কোরআন শরীফ ফরি জানিলিও, ন জানিলিও, এ কোরআন শরীফ শিকিবাল্লা, কোরআন শরীফ জানইয়ার হাছে যাইয়েরে তুতাইয়ে দে, হষ্ট গরি কোরআন শিক্কে দে তল্লাই। আল্লাহ পাক রব্বুল আলামিন মানুষ ইবারে আল্লাহ তাআলার কুদরতর বুকর মাঝে জাগা দিবো, আলহামদুলিল্লাহ। এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, রাতিয়া উডি উডি কি ফরা ফরিবো যে? তাহাজ্জুদ নামাজ ফরা ফরিবো মাঝে মাঝে। তাহাজ্জুদ নামাজ তুঁই এডে তাইলে ফরা ন যা, তবলিগত যাইলে 3 দিনর মাঝে হমত দুইবার, চাইরবার তুঁয়াত্তু তাহাজ্জুদ নামাজ ফরিবার সুযোগ অইবো, আলহামদুলিল্লাহ। এডে ঘরত থাকি কিন্তু অনে মাস ফরা দিত ফারিবা, বছর ফরা দিত ফারিবা। দুনিয়ার মাঝে এন্দিলা মানুষও এহনো আছে, 60 বছর, 70 বছর, 50 বছর, 30 বছর বয়স অইয়ে, কিন্তু জীবন একবার কি ন ফরে, তাহাজ্জুদ নামাজ ন ফরে। এইল্লা মানুষ আছে নাকি নাই যে? হদুন মাইনষে তাহাজ্জুদ নামাজ কেনগরি ফরে ইন তো ন জানে। হদুন মাইনষে তাহাজ্জুদ নামাজ কেনগরি ফরে ইন তো ন জানে, বউত মানুষ আছে। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, ফরজ নামাজর ফাশাফাশি যদি অনে তাহাজ্জুদ নামাজ, নফল নামাজত হাঁদন, আল্লাহ তাআলা অনর নামাজর মিক্কা চাই, আল্লাহ তাআলা কুদরতর বুকর মাঝে জাগা গরি দিবো, আলহামদুলিল্লাহ। হন কি যে? তিন্নান। 1 নম্বর কি যে? জমিনর মাঝে নরমতর সাথে আঁডন। 2 নম্বর কি যে? জবান দ্বারা হনো মাইনষরে জাহেল অইলক, মূর্খ অইলক, আইল্লা অইলক, জাইল্লা অইলক, হষ্ট ন দন। 3 নম্বরর মাঝে রাতিয়ার নামাজর এহতেমাম গরন। 4 নম্বরর মাঝে অইলদে, والذين يقولون ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, ফর্দানশিন মা বইনাইনর, গুনাহ ছাড়া যেহেতু হনো মাইয়াফুয়াও নাই, হনো মরতফুয়াও নাই, জোয়ান হালিও গুনার মাঝে শামিল অইল, বুড়া হালিও গুনার মাঝে শামিল অইল। ও ফর্দানশিন মা বইনাইনর, দিনর বেলা তো গুনার মাঝে শামিল আছিলাম, রাইতর বেলায়ও গুনার মাঝে শামিল ন থাকিও। রাতিয়া উডি উডি আল্লাহর হাছে হাঁদিবা, أي إله العالمين أي বেনিয়াজ, أي إله العالمين أي বেনিয়াজ, دین دنیا میں ہمارے کارساز، الٰہی غرقِ دریائے گناہ ہم، تمہیں دانی و خود ہستی گواہ ہم، گناہِ بے عدد را بار بستم، ہزارہ بار توبہ شکستم۔ আয় আল্লাহ, আরকানর জমিনত থাইতে হত গুনাহ গরি ফেলাইয়ি আল্লাহ। জমিন ছাড়িয়রে বাংলাদেশত আইয়েরে বউত গুনার মালিক বনি গিয়ি গই। আয় আল্লাহ, আঁই মজলুমিয়ত হিসাবে অনর দরবারর মাঝে হাত তুল্লি আল্লাহ। তিন কিসিম্মা মাইনষর গুনারে অনে, হাতরে অনে ফেরত ন দঅ হইয়ে ধরনে। এর ভিতরে এক কিসিম অইলদে দাওয়াতুল মাজলুম। মজলুম অলর হাতরে অনে ফেরত ন দঅ হইয়ে ধরনে আল্লাহ। আয় আল্লাহ, আঁই নিশা হাই, গাঁজা হাই আল্লাহ। আয় আল্লাহ, ইয়াবা ব্যবসা গইজ্জিলাম, ইয়াবার বহর অইলাম, ইয়াবা আঁডাই দিলাম, ইয়াবার ব্যবসার মাঝে সাক্ষী আছিলাম। হায় আল্লাহ, আঁই এত বড় বড় গুনাহ গইজ্জি, এন এন গুনার মাঝে শামিল অইয়ি, যে গুনাগিন যদি দুনিয়ার হনো মানুষে দেখে, আঁরে সমাজত্তুন বাইর গরি দিবো। আয় আল্লাহ, লুকাই লুকাই যদি গুনাহ অয় দে অইলে, অনর হাছে তওবা গইল্লে, চকুর ফানি ফেলাইলে অনে মাফ গরি দিয়ো হইয়ে ধরনে। 10 জনে চিনে ফান, 10 জনে ফুনে ফান, 10 ঘরর মাঝে জানে ফান গুনাহ গইল্লে, ইন বেগ্গুন সাক্ষী অইবো হইয়ে ধরনে আল্লাহ। আয় আল্লাহ, আয় আল্লাহ, দুনিয়ার হনো মানুষর সামনে জাহের ন গরি, প্রকাশ ন গরি আল্লাহ। মেহেরবানি গরি, আঁই গুনাহ গইজ্জি দে ইয়ান অনে বাদে আর হনো কিয়ে ন জানো। আঁই চুরি গইজ্জি দে ইয়ান দুনিয়ার হনো মাইনষে ন জানে। আঁই ডাহাডি গইজ্জিলাম দে ইয়ান দুনিয়ার হনো মাইনষে ন জানে। আঁই ফলানা জার উফর তহমত লাগাইলাম, গিবত গইজ্জিলাম, শেকায়ত গইজ্জিলাম। অনে বাদে দুনিয়ার হনো মানুষে ন জানে আল্লাহ। অনে আঁরে যেতুক্কুন মাফ ন গরো, আঁই এতুক্কুন ফইজ্জন্ত হাত লামাইতাম ন। گناہِ بے عدد را بار بستم، ہزارہ بار توبہ شکستم۔ ফজরর নামাজর মাঝে আল্লাহর হাছে তওবা গইজ্জি, আল্লাহ, فاغفر لي مغفرة من عندك وارحمني إنك أنت الغفور الرحيم. ربنا إني ظلمت نفسي ظلما كثيرا وإنه لا يغفر الذنوب إلا أنت فاغفر لي مغفرة من عندك وارحمني. আয় আল্লাহ, আঁই গুনাহ গইজ্জি দে ইয়ান অনরে স্বীকারোক্তি দিলাম, নামাজর মধ্যে ফইজ্জন্ত আঁই গুনাহগার দে ইয়ানর ফরিচয় দিলাম। আয় আল্লাহ রব্বুল আলামিন, ও দুনিয়ার মুসলমান অল, আল্লাহর দরবারর মাঝে অনে যদি মাগি জানত দে অইলে, হাঁদি জানত দে অইলে, আল্লাহ হদ্দে, وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. আয় আল্লাহ, ফজরর নামাজর মাঝে তওবা গইল্লাম, এশরাকর নামাজর মাঝে তওবা গইল্লাম, চাস্তর নামাজর মাঝে তওবা গইল্লাম, আওয়াবিনর নামাজত তওবা গইল্লাম, জোহর ওয়াক্তর মাঝে তওবা গইল্লাম, আসরত্তর মাঝে, মগরিবত্তর মাঝে, এশারত্তর মাঝে তওবা গইল্লাম। কিন্তু গুনাত্তুন তো বাঁচি ন ফারি। ইলাহি গরকে দরিয়ায়ে গুনাহ। আয় আল্লাহ, এই দরিয়ার মাঝে, গুনার দরিয়ার, গুনার সাগরর মাঝে ভাসি দে আল্লাহ। এ গুনার সাগরত্তুন অনে বাদে দুনিয়ার মাঝে আর হনো বাঁচয়া নাই। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, হত্তর গুনা গইজ্জো, অনে কি 99 জন মানুষত্তুন আরো বেশি মানুষ কতল গইজ্জো নাকি? অনে কি কবরর স্থানত্তুন মাইয়াফুয়াইন অইলেও, মরতফুয়াইন অইলেও, কাফনর হঅর খুলি আনি আনি বেচিতা নাকি অনে? এত্তর তো হনো গুনার মাঝে শামিল ন। আল্লাহর হাছে ফরিয়াদ গরিবার ফরে ফরে আল্লাহ তাআলা অনর গুনা মাফ গরি দি, আল্লাহ তাআলা কুদরতর বুকর মাঝে জাগা দিবো, আলহামদুলিল্লাহ। 4 নম্বর কি যে? ফুয়াইত্তে উডি আল্লাহর হাছে হাঁদন। আয় আল্লাহ, اللهم إني أعوذ بك من عذاب يوم القيامة ومن عذاب جهنم. জাহান্নামর অইনর ডরে চোকর ফানি ফেলাইলে আল্লাহ হদ্দে, যিনে আঁই আল্লায়ে জাহান্নাম তৈয়ার গরি রাইক্কি দে ইনত্তুন বাঁচিবল্লা হাঁদিবো, জাহান্নামর অইনর নাম ধরি ধরি আরে হাঁদিবো, সাকারাতে মউতত্তুন বাঁচিবল্লা হাঁদিবো, দুনিয়ার আফত বালা মুসিবতত্তুন বাঁচিবল্লা হাঁদিবো। ময়দানে হাশরর মাঝে 50,000 বছর ফইজ্জন্ত তিয়াই থাকা ফরিবো দে ইনর ডরে হাঁদিবো। জাহান্নামর অইনর তেজির হতা কলবত আনিয়রে চিন্তা গরি গরি হাঁদিবো। ربنا اصرف عنا عذاب جهنم. আয় আল্লাহ, হত আমল গরির, হত নেক আমল গরির, হত বদ আমল গরির, ন জানি বদ আমলর হারনে নাকি আঁত্তুন জাহান্নামর অইনত জ্বলা ফরিবো। আয় আল্লাহ, আঁরে এক্কে জাহান্নামর অইনত্তুন বাঁচাই ল। এন গরি গরি হনকিয়ে যদি দুই হাত তুলি তুলি সপ্তাহে একবার, ন ফারিদ্দে অইলে মাসে একবার, তাহাজ্জুদ নামাজর মাঝে সময় দি, ফারিদ্দে অইলে ফত্তিদিন ফত্তিদিন তাহাজ্জুদ নামাজ ফরিয়রে আল্লাহর দরবারর মাঝে যদি অনে চোকর ফানি ফেলাই দে অইলে, জাহান্নামর হতা জেহেনর মাঝে আনি আনি হাইন্দো দে অইলে, আল্লাহ তাআলা তুমার গুনারে মাফ গরি দি, আল্লাহ তাআলার কুদরতর বুকর মাঝে জাগা দিবো, আলহামদুলিল্লাহ। 4 নম্বর কি যে? আল্লাহর রাস্তার মাঝে রাতিয়া উডি উডি কি গরন যে? হাঁদন। উগ্গা অইলে নামাজ ফরন, আর উগ্গা অইলে কি গরন যে? হাঁদন, হাঁদন, হাঁদন। ও ফর্দানশীন মা বোনাইন অল, মানুষ যত বড় অপরাধী হক না কেন, যত বড় গুনাগার হক না কেন, আল্লায়ে অনরে এখনো ফইজ্জন্ত হাইবার সুযোগ দিয়ে, রাঁধিবার সুযোগ দিয়ে, বাঁচিবার সুযোগ দিয়ে, বিচারত বইবার সুযোগ দিয়ে, মাইনষর মনত্তু গম মারিবার সুযোগ গরি দিয়ে। ও বন্দা, তুই মনে গরিবি আল্লাহ তাআলা তোরে তওবা গরিবল্লা সুযোগ গরি দিয়ে, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, বহু মানুষ অল দুনিয়ার মাঝে এন আছে, বহু ইনসান অল, বহু মুসলমানর মাইয়াফুয়াইন মরতফুয়াইন অল দুনিয়ার মাঝে এন আছে, গুনা গরনর ফরে তওবা ন গরে, কলবর মাঝে এক্কান এক্কান হালা হালা দাগ ফইত্তে ফইত্তে বন্দাবন্দি ইবা এক সময় ফাসেক বন্দা অই দুনিয়াত্তু যা ফইজ্জে, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান অল, আল্লার কুদরতর বুকর মাঝে যদি আঁই দনত্তুন জাগা ফাইতো মনে হদ্দে অইলে, 5 নম্বরর মাঝে অইলদে, আঁই দনে দুনিয়ার মাঝে যতদিন জিয়াতা থাকি, ততদিন জাহান্নামর অইনত্তুন ফানা চা ফরিবো। এরফরে 5 নম্বর অইলদে মেরে মোহতরম দুস্ত বুজুর্গ, والذين يقولون ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما إنها ساءت مستقرا ومقاما। এরফরর আয়াতর মাঝে আল্লাহ পাক রব্বুল আলামিনে ফরমার, 5 নম্বরর মাঝে অইলদে, তোঁয়ারা হনো জিনিসর মাঝে এসরাফ ন গরিবা, হনো জিনিসর মাঝে এসরাফ ন গরিবা। আর এক্কান অইলদে হনো জিনিসর মাঝে তোঁয়ারা সিটিঙ্গাই ন গরিবা, বখিলাতি ন গরিবা। আল্লাহ তাআলা তোঁয়ারে সম্পদর মালিক বানাইয়ে, এই সম্পত্তিন যতদিন ফইজ্জন্ত জিয়াতা থাকে, আল্লার এক্কান এমতেহান, আল্লায়ে সম্পদর মালিক বানাইয়ে, ডুল ফুরাইয়া ধান বাড়াইয়ে, ডুল ফুরাইয়া ধানর মালিক বানাইয়ে, চইল ফুরাইয়া ধানর মালিক বানাইয়ে, চইলর হাইজ্জার মালিক বানাইয়ে, চইলর বস্তার মালিক বানাইয়ে, সম্পত্তির মালিক বানাইয়ে, জাগা জমিনর মালিক বানাইয়ে, ফইসার মালিক বানাইয়ে, ক্ষমতাশীল বন্দাবন্দি বানাইয়ে। আল্লাহ তাআলার এমতেহান, বন্দাবন্দি ইবা কি সিটিঙ্গাই গরি, বখিলাতি গরি রাখি দে, নাকি আঁই আল্লার রাস্তার মাঝে খরচ গরে? এতল্লা হদ্দে আল্লাহ পাক রব্বুল আলামিন, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরদফুয়া, তোঁয়ারা হনো হাজর মাঝে এসরাফ ন গইজ্জো, ولا تسرفوا إنه لا يحب المسرفين। এসরাফ গরদ্দে অইলে অনরত্তুন যেদ্দুর খরচ গরা ফরে, ইয়াত্তুন আরো যদি বাড়াই খরচ গইজ্জো দে অইলে, যেদ্দুর গইল্লে ইমান বাঁচে, সমাজ বাঁচে, ফাইজ্জা মানুষ বাঁচে, ইয়াত্তুন আরো বেকার রাস্তার মাঝে যদি তুঁই এসরাফ গইজ্জো দে অইলে, আল্লাহ পাক রব্বুল আলামিন অনরে মহাব্বত ন গরে দে ইয়ানর দলিল। আল্লায় অনরে সম্পদ দিয়ে, যেত্তরান সম্পদ দিয়ে, সম্পত্তিন লইয়েরে যদি অনে যদি আল্লার রাস্তার মাঝে সদকা গরি দেহাই ফাইজ্জো দে অইলে, 7 নম্বরর মাঝে আল্লাহ পাক রব্বুল আলামিন অনরে যে সম্পদ দিয়ে, সম্পত্তিন মেলা সভার মাঝে এমন ভাবে খরচ গরের, ফাইজ্জা মানুষ, নেককার মানুষ ছাড়া নিশাখুর মানুষ আনিয়রে দাওয়াত দের, জালেমও দাওয়াত দের, যিনে হাইয়রে জবানত্তুন দোয়া বাইর ন গরিবো, যিনে হাইয়রে এক্কান তারিফ জবানত্তুন বাইর ন গরিবো। এইল্লা এইল্লা মানুষ অল আনিয়রে হাবাইতো লাইগ্গস দে বন্দা বন্দি, ইনরে হদে আল্লার যে সম্পদ দিয়ে, মাল দৌলত দিয়ে, ইনর মাঝে তুই এসরাফ গর। আল্লার রাস্তার মাঝে ফকেটরে বন্ধ রাখন, দান ন গরন, সদকা খয়রাত ন গরন। ইয়ানরে হদে বন্দা, তুই আল্লার রাস্তার মাঝে বখিলাতি গইজ্জস। 5 নম্বরর মাঝে বখিলাতি ন গরন। 6 নম্বরর মাঝে অইলদে আল্লাহ তাআলার নিয়ামত দিয়ে দে ইনর হক আদায় গরন। আল্লার রাস্তার মাঝে বেশি বেশি দান গরন, সদকা গরন বেশি বেশি, বখিলাতি ন গরন, গইত্তো যাইয়েরে এসরাফ ন গরন। 7 নম্বর, আল্লাহ হদ্দে, ও বন্দা বন্দি, তুই যদি ইন গরদ্দে অইলে, আঁই আল্লায়ে কুদরতর বুকর মাঝে জাগা দিয়ুম, আলহামদুলিল্লাহ। এরফর 8 নম্বরর মাঝে অইলদে, والذين لا يدعون, 7 নম্বরর মাঝে অইলদে, والذين لا يدعون مع الله إلها آخر। আল্লাহ একজন বাদে দুনিয়ার হনো মানুষরে আল্লাহ হইয়েরে ন ডাকন। আল্লায় মুসিবতত ফইল্লে মুসিবতত্তুন উদ্ধার গরনর মালিক আল্লাহ। আরকানর জমিন ফেলাইয়া বিশ্বর মাঝে বর্ডার ফার অইবার সময় মাঝে অনত্তুন এক্কান সুন্দর জোড়া হঅর ন আছিল, ঠেঙর মাঝে স্যান্ডেল ন আছিল, মাথার মাঝে মাথার হঅর ন আছিল, বোরখা ন আছিল, দামি বোরখা ফেলাইয়া গিয়ে গই। দামি শেরওয়া, ইন্ডিয়ান, জাপানিয়ান, আইক্কাফর রেঙ্গুনর লুঙ্গি ফেলাইয়া গিয়ে গই। ইন লইবার সুযোগ ন ফ। ও মেরে মোহতরম দুস্ত বুজুর্গ, তারফরেও গায়রুল্লাহত্তুন ন মাগ, আল্লাহত্তুন মাইগ্গো দে এতল্লাই, আল্লাহ তাআলা অনরে আবার দুসরা বার হঅরর মালিক বানায় না নাকি ন বানা? দুসরা বার আবার অনরে এক্কান থাকিবল্লা জাগার মালিক বানাইয়ে নে নাকি ন বানা? ও ফর্দানশিন মা বইনাইন অল, মুসিবতত ফইল্লিও ইহুদি খ্রিস্টান অলর মতো কিছু কিছু বেধর্মী অল, ইতারা নিজর ধর্মরে ত্যাগ গরিয়রে, ধর্মরে বেচাকিনা গরিয়রে, আরেক্কান জিনিসর মিক্কা তারা মায়েল অই যাগই। তারা হঅদে কি আল্লাহ একজনে দে দে ন, وقالت اليهود عزير ابن الله، وقالت النصارى المسيح ابن الله। ইহুদি অলে, খ্রিস্টান অক্কলে, বদ্দিন অক্কলে, যারা ইহুদি অলর ভিতরে হারাফ আছিল, খ্রিস্টান অক্কলর ভিতরে, নাসরানি অলর ভিতরে, ইহুদি অলে এক্কান হইতো, নাসরানি অলে এক্কান হইতো। একজনে হইতো দে উজাইর আল্লাহ তাআলার ফোয়া, আরেকজনে হইতো দে ঈসা আল্লাহ তাআলার ফোয়া, নাউজুবিল্লাহ। আল্লাহ কোরআনর দ্বারা জোয়াব দের। আল্লাহ কোরআনর আয়াত নাজিল গরিয়রে সারা দুনিয়ার কাফের অক্কল সহ বেগ্গুনল্লা তালিম দের। قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد। আল্লাহ হদ্দে, আল্লাহ হনিক্কাত্তুন ন অইয়ো, আল্লাহত্তুন হনিক্কা ন, সুবহানাল্লাহ। আল্লাহ হদ্দে ইবাত্তুন মায়ও নাই, বাফও নাই, আল্লাহ আবার হনিক্কার মায়ও ন, বাফও ন। আল্লাহ হদ্দে ইবা হত বড় কাদের, কাদের কুদরত। আল্লাহ তাআলা কুদরতর মাধ্যমে মারিয়াম আলাইহাস সালাতু ওয়াস সালামর রেহেমর মাঝে কুদরতর মাধ্যমে ফু ফোঁছাইয়ে, বাতাস ফোঁছাইয়ে। আল্লাহ তাআলা কুদরতর মাধ্যমে, আল্লাহ যে কাদের কুদরত, আল্লাহ চাইলে বেগ্গুন ফারে দে ইয়ানর ফরিচয় দিতো চায়। আল্লাহ তাআলা মারিয়াম আলাইহাস সালাতু ওয়াস সালামর ফেডর ভিতরে আল্লাহ তাআলা হযরতে ঈসার জন্ম দিয়ে নে নাকি ন দে? আল্লাহু আকবার। ইন আল্লাহ তাআলার কুদরত চাইবল্লা ফরিচয় দিয়ে, কিন্তু নাসরানি অলে হদ্দে আল্লাহ তাআলাত্তুন ফোয়া আছে, নাউজুবিল্লাহ। হযরত উজাইর আল্লাহ তাআলার ফোয়া ন, হযরত ঈসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহ তাআলার ফোয়া ন। ও দুনিয়ার মুসলমানর মাইয়াফোয়া, মরদফোয়া, কিছু মানুষ অলে আল্লাহত্তুন ফোয়াইন সোয়াইন আছে হইয়েরে সাবেত গরে। ইনর জোয়াব দিবল্লা, لم يلد ولم يولد। আল্লাহরে হনকিয়ে ন বিয়া, আল্লায়ও হনকিয়রে ন বিয়া, সুবহানাল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ও ফর্দানশিন মা বইনাইন অল, ইহুদি নাসরানি খ্রিস্টান অক্কলর মতো ন। ইহুদি নাসরানি খ্রিস্টান অক্কলে হদ্দে, আল্লাহ একা একা দুনিয়া চালাইতে হষ্ট অই যাইবো। আল্লাহর ফোঁয়ারে আরো দুই তিনজনে দুনিয়া চালাইবল্লা সহযোগিতা গরে, নাউজুবিল্লাহ। যে আল্লাহ, الله لا إله إلا هو الحي القيوم، لا تأخذه سنة ولا نوم। আল্লাহ হদ্দে ইবা এন্দিল্লা হামিশা আছে, আছিল, থাকিবো। আল্লাহ সর্বদা জিয়াতা, আল্লাহত্তুন মরণ ন আইয়ে। ও ফর্দানশিন মা বইনাইন অল, আঁই এদ্দনে আল্লাহ একজন বাদে আর হনকিয়রে সজিদা ন গরি, আল্লাহ বাদে দুনিয়ার মাঝে আর হনকিয়া লালন ফালন গরনর মালিক নয়। আল্লাহ একজনে দিত ফারে, আল্লাহ একজনে হাবাইত ফারে। আল্লায় কাদের কুদরত, وإذا مرضت فهو يشفين। আঁই যেত্তে বিয়ারাম অই, আল্লাহ তাআলা আঁরে শিফা গরিবল্লা রাস্তা দেহাই দের নাকি ন দে? এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, দুনিয়ার হনো মানুষরে ন ফুজিয়ুম, দুনিয়ার হনো মানুষরে আঁরা আল্লাহ ন বানাইয়ুম। আঁই এদ্দনে যদি গাইরুল্লাহরে সজিদা ন দি, এক আল্লাহরে সজিদা দিদ্দে অইলে, আল্লাহ হদ্দে বন্দা, আঁই তোরে আঁর কুদরতর বুকর ভিতরে জাগা দিয়ি, আলহামদুলিল্লাহ। হ নম্বর গিয়ে যে? 7 নম্বর গিয়ে, হ নম্বর যে? 7 নম্বর, এক্কা হাজিরা দি। 1 নম্বর, জমিনর মাঝে ফহর গরি ন আঁডন। 2 নম্বরর মাঝে অইলদে জবানর হেফাজত গরন। 3 নম্বরর মাঝে অইলদে রাতিয়া তাহাজ্জুদ নমাজ ফরি হাঁদন। 4 নম্বরর মাঝে অইলদে জাহান্নামর অইনত্তুন বাঁচিবল্লা হাঁদন। 5 নম্বরর মাঝে অইলদে এসরাফ ন গরন। 6 নম্বরর মাঝে অইলদে বখিলাতি ন গরন। এরফরে 7 নম্বরর মাঝে অইলদে গাইরুল্লাহরে ন ডাকন। আল্লাহ বাদে দুনিয়ার হনো মানুষর সামনে যাইয়েরে হনো জিনিস তলব ন গরন। আজি আঁই এদ্দনর চোখ দেহা, এন্দিল্লা যারা বেদাতি মার্কা মানুষ অল আছে, মাজারত যাইয়েরে ফুজ্জিয়ান মাগে নে নাকি ন মাগে? ও বাবাজান, আঁরে উগ্গুয়া ফোয়া দ। আঁত্তুন ফোয়াইন ন দে আজিয়া বহুদিন অই যার গই। আল্লাহ হদ্দে, يهب لمن يشاء إناثا ويهب لمن يشاء الذكور أو يزوجهم ذكرانا وإناثا ويجعل من يشاء عقيما. আল্লাহ যারে চায় মরতফোয়া দে, যারে চায় মাইয়াফোয়া দে, যারে চায় মাইয়াফোয়া মরতফোয়া দুনিয়া দিত ফারে, যারে চায় আবার তারে বাঁঝা বানাই রাখের নে নাকি ন রাখের? তইলে কোরআনর আয়াতর দ্বারা বুঝিত ফারির দে, ফুজ্জিয়ান দন, ফুজ্জিয়ান ন দনর মালিক হন? আল্লাহ। আঁই এদ্দে অনে বেদাতি রসম ছড়াইতে ছড়াইতে যাই, গায়রুল্লাহর সামনে যাই, মাজারর সামনে যাই, ফুজ্জিয়ান মাগির নে নাকি ন মাগির? আল্লাহ হদ্দে, ألا يدعوا مع الله إلها آخر. আল্লাহ বাদে দুনিয়ার হনো মানুষরে ডাক ন দে, শুধু আল্লাহত্তুন চা, আল্লাহত্তুন মাগে। এন্দিল্লা অদ্দে অইলে আঁই আল্লাহর কুদরতর বুকর মাঝে জাগা দিয়ুম, আলহামদুলিল্লাহ। 8 নম্বরর মাঝে অইলদে, ولا يقتلون النفس التي حرم الله إلا بالحق. দুনিয়ার হনো মানুষরে যদি আঁই এদ্দে অনে নাহক কতল ন গরিদ্দে অইলে, হক্কররে কতল গরনর এজাজত আছে। হাররে ফাঁসি আইয়ে, হারর হাত হাডি ফেলা ফরে, হারে এন্দিল্লা জীবন যাপন ফাঁসি দি মারি ফেলা ফরে, কতল গরি ফেলা ফরে, কুন্ডি হান্ডি গরি ফেলা ফরে। ইন বেগ্গুন কিতাবর মাঝে দলিল আছে নে নাকি নাই? কেসাস, হনো মানুষ হনো মাইনষরে মাইজ্জে দে অইলে, جزاء سيئة سيئة بمثلها. হনো মানুষ যদি হনো মানুষরে যদি হত্যা গইজ্জে দে অইলে, কতল গইজ্জে দে অইলে, শরীয়তর মসলা, মানুষ ইবারেও কতল গরিত ফারিবো। আবার ইবার ওয়ারিস অক্কলে যদি ফইসা লই মানি যার গই দে অইলে, তইলে আর কতল ন অইবো। ফইসার বুনক্কা ধরা দিলে মানি যার গই দে অইলে, তইলে আর কতল ন অইবো। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, দুনিয়ার মাঝে হনো মাইনষে যদি নাহক কতল ন গরে দে অইলে, হক্কররে কতল গইজ্জে। শরীয়তর মুখালেফতি যিন যিন হাজ গইল্লে কতল লাজিম অয়, যিন যিন হাজ গইল্লে কতল ফরজ অয়, এডে এডে কতল গইজ্জে, নাজায়েজ তরিকা লইয়েরে কি ন গরে, কতল ন গরে। ও ফর্দানশীন মা বইনাইন অল, আরকানর মুসলমান বেসাহারা, আরকানর জমিন ফেলাই আই বাংলাদেশর জমিনর মাঝে রিফিউজির ক্যাম্পর মাঝে হত মাইয়াফোয়াইন্দে জামাই হারাইয়ে, হত জামাইয়ে বউ হারাইয়ে, হত মা বাফে ফুজ্জিয়াইন হারাইয়ে, হত ফুজ্জিয়াইন্দে মা বাফ হারাইয়ে নে নাকি ন হারা? ও দুনিয়ার মানুষ অল, কতল গইজ্জে দে মানুষ অল, শাস্তি দিয়ে দে মানুষ অল, যদি অনে কোরআন হাদিস অনুযায়ী শাস্তি দিয়ে দে অইলে আলহামদুলিল্লাহ, অনে শুধু কতল গরি ফাইজ্জো দে ন, আল্লাহ তাআলা অনরে ন্যায় বিচার গইজ্জে দে ইয়ানল্লাই আল্লাহ তাআলা অনরে নবী অলর ফোঁয়ারে হাশর গরিবো। আর যদি অনে আঁরার মা বইনাইন অক্কলরে, মা বাফ অলরে, মায়ে ন জানে ফান, বাফে ন জানে ফান, ফুজ্জিয়াইন্দে ন জানে ফান, বুঝিতে চাইলে বুঝি ন ফারে ফান, কি অফরাধর হারনে মারা গিয়ে, অফরাধ ইয়ান উল্লেখ গরন ছাড়া সমাজর মানুষ অল বেগ্গুনর দিলর মাঝে, কলবর মাঝে ডর গলাই দিয়ে দে অইলে, আল্লাহ তাআলা আঁরে কিয়ামতর মাঠর দিন জালেম অলর কাতারত থিয়া গরাইবো, নাউজুবিল্লাহ। আল্লাহ তাআলার কুদরতর বুকর মাঝে জাগা মিলতো ন। ও নাহক কতল গইজ্জো দে মানুষ অল, হনে গইজ্জে ধরি ন হর, হনে নাহক গইজ্জে ইয়ান হনে আঁরার চোগে ন দেখি। অনে যদি কোরআন হাদিস মিল হাবাইয়েরে যদি কতল গইজ্জো দে অইলে আলহামদুলিল্লাহ। কোরআন হাদিসর বাইরে যদি দেশত থাকি দে বউ যিবা চাইয়ে, ইবা ন চাদে, ইবা ন ফাদে তল্লাই আর একজনরে দি ফেলাইয়ে দে, মাইয়াফোয়া ইবা মা বাফে চাবি ধরিয়রে আর একজনরে বিয়া দি ফেলাইয়ে। এতল্লাই যারে বিয়া দিয়ে, ইতারে আঁই মারি ফেলাইয়ি, আঁই কেন ফাই, ইতে কে ফাইয়ে এতল্লাই। দেশত থাকিতে এক বুজ জমিনর লইয়েরে আঁই এদ্দে অনর লই কি আছিলাম, মারামারি ধরাধরি আছিলাম। জমিন হারানোর ফরে বাংলাদেশর জমিনত আই অস্ত্র দেহাই, তলোয়ার দেহাই, হনো মাইনষরে যদি এই জমিন, সামান্য জমিনর হারনে কতলাকতলি গরি ফেলাই, ইন লদ্দে অইলে আল্লাহর বুকর মাঝে জাগা ন ফাইবা। কতল গইজ্জে শরীয়ত অনুযায়ী কতল গইজ্জে দে অইলে, কতল শরীয়তর মুখালফতি কতল ন গরে দে অইলে, আল্লাহ হদ্দে বান্দা ইবারেও আঁর কুদরতর বুকর মাঝে জাগা দিয়ুম, আলহামদুলিল্লাহ। হ কিসিম গিয়ে? হ কিসিম যে? ন কিসিম, ন কিসিম। আষ্ট কিসিম বাদে ন কিসিম গিয়ে। এরফর 10 কিসিম, ولا يزنون। ও দুনিয়ার মুসলমানর মাইয়াফুয়াইন মরতফুয়াইন, 10 নম্বরর মাঝে অইলদে, দুনিয়ার মাঝে যতদিন জিয়াতা থাকিয়ুম, এ দুনিয়ার জমিনর মাঝে জেনার গুনাত্তুন বাঁচি থাকিয়ুম। আজিয়া কেম্ফর ডান ঢাকে চাইলেও, বাম ঢাকে চাইলেও, মুমিক্কা চাইলেও, ফিছর মিক্কা চাইলেও, অনর ঘরর চাইরো ঢাহাত্তুন চাইলেও, এক্কান উমুমি বলওয়া, বেশি আম অই গিয়ে দে এক্কান গুনার নাম, ইয়ানর নাম অইলদে জেনা। ও মা বইনাইনঅল, অনরা যুদি জেনার গুনার মাঝে শামিল অদ্দে অইলে, ও ফর্দানশীন মা এদ্দে বইনঅল, ও জুয়ান ভাইয়াইন অক্কল, বিয়াতা ভাই বইনাইন অক্কল, মরতফুয়াইন অক্কল, মাইয়াফুয়াইন অক্কল, আবিয়াতা যুদি জেনার মাঝে শামিল অদ্দে অইলে, আবিয়াতা অদ্দে অইলে ইতারারে শরীয়তর মাঝে দুরা মাইত্তে হইয়ে, 100 বাড়ি মাইত্তে হইয়ে। আর বিয়াতা মাইনষে যুদি জেনা গইজ্জে দে অইলে, মাইয়াফুয়া অইলো, মরতফুয়া অইলো, আল্লাহ পাক রব্বুল আলামিনর সিদ্ধান্ত, ইতারারে এদ্দুর ফইজ্জন্ত গাড়িয়রে ফাত্তর মারি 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 ফেলাইতে হইয়ে। আঁই এদ্দে অনে এন্দিল্লা ডঁর ডঁর গুনা গরি গরিয়রে লুহাই লুহাই থাক্কি দে। আল্লাহর দরবারর মাঝে তওবা নঅর, জেনার গুনা আম গইজ্জি দে ইয়ানল্লাই। অনে যতদিন জেনার গুনাত্তুন ফিরি ন আইয়ো, ততদিন ফইজ্জন্ত আরকানর জমিনর মালিক বনি ন ফারিবা। জেনার গুনার মাঝে শামিল অইদ্দে শুধু মরতফুয়াইন্দর কসুরি ন, আঁরার মা বইনাইন অক্কল যুদি ফর্দার সাথে জমিনর মাঝে নেহেলের দে অইলে, জরুরতল্লাই নেহেলের, বেলা জরুরত বাইর ন অদ্দে অইলে, ও মা, অনর আঁডা দেকিয়রে, অনর ডিজাইন দেকিয়রে, অনর সৌন্দর্য দেকিয়রে, আঁরার সমাজর যুবক অল বেগ্গুন গুনার মাঝে শামিল অইবল্লা ফিকির অই গিয়ই। তুই মাইয়াফুয়ার আঁডা দেকিয়রে, তুই মাইয়াফুয়ার ঝিঝিক মিঝিক দেকিয়রে, তুই মাইয়াফুয়ার বোরহার আওয়াজ দেকি, বোরহার কালার দেকি, ডিজাইন দেকি, তুই মাইয়াফুয়ার জুড়া বানা দেকি, তুই মাইয়াফুয়ায়ে নেকাব বাইন্দদ্দে, নেকাবর মাঝে চোখ বাদে আরো চোখর তত্তর হাইল গরি সাদা গরি দাগা দেহা যা। তুই মাইয়াফুয়ায়ে নেকাব বাইন্দদ্দে, নেকাবে জেনার দাওয়াত দের। বোরহা গাত দিয়দ্দে টাইট ফিট গরি, ইবার মানায়ও জেনার দাওয়াত। সেন্টার ফিন্নদে এমন সেন্টার, যে সেন্টারর তলত্তুন ভিতরত্তুন অনর ঠেঙর ফস্যা দেহা যার, সৌন্দর্য দেহা যার। এন এন জিনিস অক্কল এস্তেমাল গরি ঘরত্তুন আইল্লো। মরতফুয়াইন্দর চোখ যাদে এন্দিল্লা গরি ঘরত্তুন আইল্লোস দে অইলে মা, আল্লাহর নবী ফরমাদ্দে, ও মা, তোর নাম জেনাকুরি মাইয়াফুয়া। তুই জেনার হারনে, তুই একজনর জেনার হারনে, আরকানর জমিনর মাঝে যারা ঠান্ডা ন চার, গরম ন চার, শীতকাল ন চার, বউ ফুয়া ন চার, সিয়াসত গরইয়া সিয়াসত গরের, ময়দানর মাঝে হাজ গরইয়া ময়দানত হাজ গরের, যারা একিন এখলাসর নিয়তে হাজ গরে, আল্লাহ তাআলা ইতারারে ফইজ্জন্ত তুই মাইয়াফুয়ার হারনে আল্লাহ নাকাম গরিবো, নাউজুবিল্লাহ। এতল্লা হদ্দে ولا يزنون। 10 নম্বরর মাঝে জেনা ন গরস দে অইলে আল্লাহ তাআলার কুদরতর বুকর মাঝে তল্লা জাগা মিলি গিয়ে, আলহামদুলিল্লাহ। 11 নম্বরর মাঝে অইলদে, والذين لا يشهدون الزور وإذا مروا باللغو مروا كراما। মিছা সাক্ষী ন দে। আজি আঁই এদ্দে অনে বিফলত ফইল্লে মত্তর, মুসিবতত ফইল্লে মত্তর, বিচারত বইলে মত্তর, হঠাৎ গরিয়রে দুয়া তিন্ন মিছা গওয়া দইয়া তৈয়ার অই যাগই না নাকি ন যাগই? ও দুনিয়ার মুসলমান অল, যে সমস্ত মানুষ অলে মিছা গওয়া দিবল্লা, মিছা সাক্ষী দিবল্লা তৈয়ার অই যাইবই, মিছা ন দেকিয়রে দেক্কি হইবো, দেকিয়রে ন দেকি হইবো। মিছা সাক্ষী দিয়ে দে অইলে কিয়ামতর মাঠর দিন জিব্বাইন হাডা হাডা তিয়া গরাইবো, নাউজুবিল্লাহ। এতল্লাই মিছা সাক্ষী ন দি দে অইলে আল্লাহ পাক রব্বুল আলামিনে কুদরতর বুকর মাঝে জাগা দিবো, আলহামদুলিল্লাহ। وإذا مروا باللغو مروا كراما। গুনার হাজ গরের, হ্যান্ডেলেট খেলার, তাস খেলার, জুয়া খেলার, মোবাইলর মাঝে 16 গুটি খেলার, হাফ খেলার, ছক্কা খেলার, হত ডইল্লা খেলার, গেম খেলার, ইতারারে যদি দাওয়াত দিবার সকল থাকে দে অইলে দাওয়াত দিবা। আর ইয়র মাঝে তিয়াইদ্দে অইলে আঁত্তুন জেনার গুনার মাঝে শামিল অওয়া ফরিবো। সময়র ঢেল অইয়ে, নাচ গানর ঢেল অইয়ে, নাচ গান গরেদ্দে, নাট্টা ফুয়াইন আনি নাচাদ্দে, মাইয়া ফুয়াইন আনি নাচাদ্দে। ইয়ানর মাঝে যদি আঁই যদি তিয়াই থাকি দে অইলে আঁর চোকর জেনা অইবো নাকি ন অইবো? ইয়ানত্তু যদি এহতেরামর সাথে, ইজ্জতর সাথে যদি তুই গুজরি গিয়স গই দে অইলে, আল্লাহ হদ্দে, বন্দা, আঁর কুদরতর কলবর ভিতরে তুই জাগা ফাইয়স। হ নম্বর গিয়ে দিয়া? 11 নম্বর। হ নম্বর গিয়ে যে? 11 নম্বর। 12 নম্বরর মাঝে অইলদে, والذين إذا ذكروا بآيات ربهم لم يخروا عليها صما وعميانا. হনো মানুষর হাছে যদি কলিমার দাওয়াত দিয়ে, দাওয়াতর, তবলিগর দাওয়াত ফোঁছে, ইমাম সাবে ডাকের দে নমাজ ফইত্তো আইবল্লা, মুয়াজ্জিন সাবে আজিন্না বিন্না ফাঁচ ওয়াক্ত নমাজর মাঝে ডাকের নে নাকি ন ডাকের? ও মুসলমান অল, মসইদর সামনত্তু আঁডি যাইতে লাইগ্যো, মসইদর ফিছনত্তু আঁডি যাইতে লাইগ্যো, ডান্ডা হত্তু বান্ডা হত্তুন, চাইরোডা হত্তুন রাস্তার মাঝে ইমাম সাবে কেরাত ফরেদ্দে ফুনা আইয়ের, মুয়াজ্জিন সাবে একামত দেদ্দে ফুনা আইয়ের, অনে ন ফাওর ডিক্কা গরি, صما وعميانا, বাহরা বনি, আঁধা বনি, ন ফান বনিয়রে, ন দেকে ফান গরি, ন ফুনে ফান গরি যদি অনে আঁডি গিয়ো গই দে অইলে, আল্লার কুদরতর জাগা হাইবা হারাই ফেলাইয়ো। অনে যদি এন্দিল্লা দাওয়াত ফোঁছনর ফরে ফরে দাওয়াত কবুল গরি শামিল অইয়ো দে অইলে, আজানর আওয়াজ ফুননর ফরে ফরে মসজিদত আই আজানর মাঝে সাড়া দিয়ো দে অইলে, দাওয়াত ফুননর ফরে ফরে তবলিগর মাঝে সময় দিয়ো দে অইলে, দাওয়াতি হতা, কুরআনি হাদিসর হতা ফুননর ফরে ফরে সময় দিয়ো দে অইলে, আল্লাহ পাক রব্বুল আলামিন আল্লাহ তাআলার কুদরতর সিনার মাঝে জাগা দিবো, আলহামদুলিল্লাহ। হ নম্বর গিয়ে যে? 12 নম্বর গিয়ে। 13 নম্বরর মাঝে অইলদে, والذين يقولون ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. আল্লার হাছে যদি দোয়া গরন দে অইলে, আল্লাহ, আয় আল্লাহ, আঁর ফ্যামিলি সহ, আঁর বউ ফোয়া ফুজ্জিয়ান সহ, বেগ্গুনরে আঁর চোকর ফুতলি বানাই দঅ, আলহামদুলিল্লাহ। ফুজ্জিয়াইন্দল্লাই দোয়া গরন, মা বাবল্লাই দোয়া গরন, বিবি বাইচ্চাল্লাই দোয়া গরন। ফুজ্জিয়াইন্দে মা বাবত্তুন বলে 12ওয়ান ফইজ্জন্ত হক ফাইবো। এডে ভিতরে এক্কান হক অইলদে, ও মা, এক্কা গরি বেহল হইল্লে মত্তর অনর জবানত্তুন বদদোয়া বাইর গরো। ও বাফঅল, এক্কা গরি বেহল মত্তর ফোয়ারে বদদোয়া দঅ। ফোয়ারে বদদোয়া ন দিয়ো, ফোয়াল্লা নেক দোয়া গরো। ফুজ্জিয়াইন্দে মা বাবত্তুন 13ওয়ানত্তুন, 12ওয়ানত্তুন এক্কান হক অইলদে, ফুজ্জিয়াইন্দল্লা মা বাবত্তুন দোয়া গরা ফরিবো। এতল্লাই আল্লাহ পাক রব্বুল আলামিনে কুরআনর মধ্যে জাগা জাগা দোয়া শিক্ষা দিয়ে, رب اجعلني مقيم الصلاة ومن ذريتي, আঁরে নামাজ কায়েম গরিয়া বানাই দঅ, আঁর ফ্যামিলিগত বেগ্গুনরে নামাজ কায়েম গরিয়া বানাই দঅ। ربنا هب لنا من لدنك رحمة إنك أنت الوهاب. لا تزغ قلوبنا بعد إذ هديتنا. আয় আল্লাহ, আঁরার হেদায়েত দঅনর ফরে আবার হেদায়েত ফিরি যাগই দে এন্দিল্লা আমলত্তুন আঁরারে হেফাজত ফরমাইয়ো। অনর রহমতত্তুন আঁরারে এক্কা হাদিয়া তোহফা ফোঁছঅ না। অনে দয়া, অনে দঅনর মালিক, অনে দয়ার সাগর, অনে মেহেরবানি গরি আঁরারে এক্কা রহমতর নজরে চাই হেদায়েত ফেশ গরো না। হর হালতর মাঝে আল্লার হাছে ফুজ্জিয়াইন্দল্লা দোয়া চঅন। 13 নম্বরর হক, যারা ফুজ্জিয়াইন্দল্লা বিবি বাইচ্চাল্লা দোয়া চাইবো, আল্লাহ হদ্দে বান্দা ইবারে আঁর কুদরতর কলবর ভিতরে জাগা দিলাম, আলহামদুলিল্লাহ। এরফর আল্লাহ যে হদ্দে, أولئك يجزون الغرفة ويلقون فيها تحية وسلاما بما صبروا. يجزون الغرفة بما صبروا. অনে ইদুন হাজ গইত্তো যাই অনত্তুন সবর গরা ফইজ্জে। বেগ্গুনর ধৈর্য ধরি সবর গরি অনর ভিতরে যদি 13ওয়ান সিফত যদি ফা গিয়ে দে অইলে, আল্লাহ তাআলা অনল্লাই এন উগ্গুয়া জন্নতর মাঝে কামরা রাইক্কে, تحية وسلاما। হামেশা শান্তি, সালামত আর সালামত। এন উগ্গুয়া জন্নতর মাঝে কামরা রাইক্কে, যে কামরার মাঝে আল্লাহ তাআলা হনো জিনিসর অভাব ন রাকে, সুবহানাল্লাহ। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দে অনে যেতদিন ফইজ্জন্ত আল্লায়ে মোহাব্বত গরে দে বন্দা বনি ন ফারি, ও মুরব্বিয়ানে কেরাম অক্কল, আরকানর জমিনর মাঝে যাই ফারিবা দে এন্দিল্লা হনো সুযোগ ন দেখির। আগে আল্লারে রাজি গরা ফরিবো। আল্লায়ে রাজি অয় দে যে আমল অক্কল বয়ান দে মুহাদ্দিসিনে কেরাম অক্কল, মুফতিয়ানে কেরাম অক্কল, উলামায়ে কেরাম অক্কল, খতিব অলে, ইমাম অলে, আল্লাহ রাজি অয় দে যত আমল অক্কল দেহাই দে, আমল ইন গরি গরি আল্লারে যতদিন রাজি গরি ন ফারো, ততদিন অনে যদি অস্ত্র মারদ্দে অইলে, অস্ত্র ইবা মেডিত ফরিবো, উঅরে যাইবো গাছত ফরিবো, কাফের অক্কলর গাত ন ফরিবো। আর অনে যদি আল্লার হুকুম অনুযায়ী জীবন চালাইয়া বনি, আল্লায় মুহাব্বত গরে দে এন্দিল্লা বন্দা বনি, আল্লার কুদরতর সিনার মাঝে, বুকর মাঝে জাগা দে দে এন্দিল্লা বন্দা বইন্নদ্দে অইলে, وما رميت إذ رميت ولكن الله رمى। গুলি তুই মারিবি দে ন, আল্লাহ হদ্দে বন্দা তোর হাম অইল্যে মারন, আঁর হাম অইল্যে উগ্গুয়া গুলির মাঝে উগ্গুয়া মগ ন, 70,000 মগ ফইয্যন্ত কতল গরনর তাকত ফয়দা গরি দিত ফারে, আলহামদুলিল্লাহ। وما رميت إذ رميت ولكن الله رمى। জিহাদর ময়দানর মধ্যে মুজাহিদ অলে সহি তরিকালে যারা অস্ত্র ধইজ্যে, হাতিয়ার ধইজ্যে, তলোয়ার ধইজ্যে, নিজর মা বাফর সুখ ন চাই, ফুজ্জিয়াইন্দর সুখ ন চাই, আদর দয়া বেগ্গুন ফেলাইয়েরে, যারা দেশ ফেলাই, ওতন ফেলাই, এলাকা ফেলাই, সমাজ ফেলাই, আল্লার রাস্তার মাঝে সহি তরিকালো মেহনত গরে, আল্লাহ হদ্দে বন্দা, গুলর গুলি ইবা তুই মাইজ্জদ্দে ন, ও আবু বকর, ও উমর, ও হানজালা, ও আল্লার নবীর চাচা অল, ও আল্লার নবীর আত্মীয় স্বজন অল, ও হযরত আবু বকরর আত্মীয় স্বজন অল, ও হযরত উমরর আত্মীয় স্বজন অল, ও হযরত উসমান আলীর আত্মীয় স্বজন অল, ও আলী, ও উসমান, ও আবু উবাইদা বিন জাররাহ, ও উবাদা বিন সামেত, তুই যিবা গুলি মাইজ্জস, গুলি ইবা তুই মাইজ্জস দে ন, আঁই আল্লায়ে মাইজ্জি দে, সুবহানাল্লাহ। তুই মাইজ্জস দে উগ্গুয়া, উগ্গুয়া মাইল্লে একজনর গাত ফইল্লে একজন মরে দে, ইয়া উগ্গুয়া গুলি দিয়রে আঁই আল্লায়ে ফুরা কাফের বেগ্গুন খতম গরিত ফারি নে নাকি ন ফারি? وما رميت إذ رميت ولكن الله رمى। এখলাসর নিয়তে ময়দানর মাঝে হাজ গইজ্জে দে অইলে আল্লাহ পাক রব্বুল আলামিন বান্দা ইবার গুলির মাথাইন্নার মাঝে তজল্লিয়াত দেহাইবো, আলহামদুলিল্লাহ। এতল্লাই আল্লাহ মহব্বত গরে দে হাম ইন যদি আঁরা ন গরি দে অইলে, এডে 70,000 মুজাহিদ বনিত ফারিবা, 70 ডইল্লা গরি জিহাদ গরিত ফারিবা, হনো কিছু অইতো ন, হনো হাম অইতো ন। হ বছর অই গিয়া? হ বছর অই গিয়া? ইয়া হ বছর অই গিয়ে হইতে হ বছর অই গিয়ে? 8 বছর ফুরা গিয়ে দেশ ছাইজ্জে দে। 8 বছরর মাঝে কি হঅ দে, 8 হাত এক্কান জাগার মালিক বনিত ফাইজ্জো নে বর্মার মাঝে? 8 বছরর মাঝে 8 হাত এক্কান জাগা কবজা গরি ফাইজ্জো নে? 8 হাত এক্কান জাগা? 8 হাত এক্কান জাগা কবজা গরি ফাইজ্জি নে আঁরা? ন ফারি। কিয়া? আঁরার ভিতরে শুধু মুজাহিদ 10 জন ফাটাই দিয়ে, 10 জনই এব্বারে ফেরেস্তা। আর 38 জন ঘরর মাঝে বই বই যদি তাস খেলার দে অইলে নামাজর সময়, ইমাম সাবে এত বড় এক্কান এশারর নামাজ ফইল্লাম দে আজিয়া, এক হাতার নামাজ ফরাইতে যে মুশকিল অই যারগই, এক হাতার ফুরাইতে যে মুশকিল অই যারগই, এই মসজিদ ইনে কিয়ামতর মাঠর দিন বিচার ন দিবো? কিয়ামতর মাঠর দিন তো মসজিদ ইন তো ধ্বংস অইতো ন। এই মসজিদ ইন আইয়ের দে নালিশ ন গরিবো? এতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ, আল্লায়ে মহব্বত গরে দে, ফছন্দ গরে দে এন্দিল্লা বন্দা বনি যাইগিয়ই, ইনশাআল্লাহ গুলির গুলার মাথাইন্নার মাঝে আল্লাহ অই যাইবো, সুবহানাল্লাহ। গুলির গুলা ইবা আঁই এতে ঠেলান দিয়ুম দে, বাদ বাকি ফোঁছাই দিবো দে হনে? আল্লাহ। তহন মানুষ যেইক্কা যেইক্কা চতুর্মিক্কা কামিয়াব, যেইক্কা যেইক্কা কামিয়াব, যেইক্কা যেইক্কা কামিয়াব। আল্লারও আসল রাস্তা, মহব্বতর রাস্তা, আর ভালোবাসার রাস্তা, দিনদারর রাস্তা অক্কল আল্লাহ খুলি দি ফেলাইবো। এহন তো রাস্তা খুলের দে আমেরিকার রাস্তা আনা, কানাডার রাস্তা আনা, মালয়েশিয়ার রাস্তা আনা, কিন্তু মক্কা মদিনার রাস্তা কি ন গরের? আল্লাহ ন খুলে। মুসলমানল্লা রাস্তা খোলা অইতে তো মক্কা মদিনা, যে রাস্তাত যাইয়েরে হাজরে আসওয়াদরে চুম্মা দিলে মানুষর জিন্দেগির গুনাহ মাফ অ, সাই বাইনাস সাফা ওয়াল মারওয়া গরিলে গুনাহ মাফ অ, গেলাফ ধরি হাঁদিলে গুনাহ মাফ অ, কি হঅ দে জমজমর ফানি হাইলে যে নিয়ত হা নিয়ত ফুরা অ, জমজমর ফানি হাইলে বেরাম গম অ, হত ডইল্লা ফায়দা অক্কল লেইক্কে, ইক্কানা রাস্তা খোলা ফইত্তো, এহন ইহুদি খ্রিস্টান অক্কল নাজায়েজ তরিকার চলের দে ইতারা রাস্তা কেন আঁরাল্লা খুলি যার গই? ইন আঁরাত্তু চিন্তা গরন দরকার। ইন বেগ্গুন ظهر الفساد في البر والبحر بما كسبت أيدي الناس। আঁই এদ্দে অনর দুই হাতর হামাইর হারনে মক্কা মদিনার রাস্তা বন্ধ গিয়ই, কাফের দেশর রাস্তা খুলি গিয়ই। তইলে আঁরার আমল আঁরারে ফইক্কা লই যার বুঝি ফারিত্তে ইয়া? অবাই বুঝি ফারিন না দে আমল হইক্কা লই যার? চিন্তা গরি চঅ গই এবার। 8 বছর কি গইল্লা? 8 বছরর মাঝে হঅন মগর রাস্তা খুলি ফেইল্লা, হঅন বেদিনী অক্কলর রাস্তা খুলি ফেইল্লা, আর হজনরে উমরা গইত্তে হজ গইত্তে ফাটাইত ফাইল্লা। রাস্তা ইন খুলিবো ফান লাগে না আঁরাল্লা হনোদিন আঁরা আমলত থাকি দে অইলে? এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, আল্লায় মহব্বত গরে দে বন্দা বনি, অনরার সামনে প্রায় 13আন ফইয্যন্ত আল্লায় মহব্বত গরে দে হতা হোয়া গিয়ে, ইন আঁরা শিখিয়েরে আমল গরি ফাইজ্জুম না ইনশাআল্লাহ? আব্বার কাজের দি তারফরে শেষ গরি দিয়ুম। 1 নম্বর কি যে? জমিনর মাঝে আঁডিতে ফখরর সাথে ন আঁডন। 2 নম্বর কি যে? জবান দ্বারা মাইনষরে কি ন দন? হষ্ট ন দন। 3 নম্বরর মাঝে কি গরন যে? রাতিয়া তাহাজ্জুদ নামাজ ফরন বেশি বেশি। 4 নম্বরর মাঝে বেশি বেশি হাঁদন, জাহান্নামত্তু ফানা চন। 5 নম্বরর মাঝে অইলে এসরাফ ন গরন। 6 নম্বরর মাঝে অইলে কি ন গরন যে? বখিলাতি ন গরন। বুইজ্জো না যে? মাল সম্পদ থাকিলে হদুন মাইনষে বখিলাতি গরে, আর হদুন মাইনষে কি হঅ দে, দিয়েরে একেবারে ফুরাই দি ফেলায়, ইতার বউ হউয়া আইসা থাকা। ইন দুনো সুরত নাজায়েজ। হ নম্বর কি দিয়া? 6 নম্বর। 7 নম্বরর মাঝে গায়রুল্লাহরে ন ফুজন, গায়রুল্লাহরে ন ডাকন। 8 নম্বরর মাঝে কি ন গরন যে? বিনা কসুরি মানুষরে কি ন গরন? কতল ন গরন। এরফরে দেন 9 নম্বরর মাঝে মানুষ কি ন গরন যে? 9 নম্বরর মাঝে জেনা ন গরন। কি ন গরন যে? হ নম্বর অইয়ে যে? 9 নম্বর কি জানো যে? জেনা ন গরন। গিয়া কি হঅ দে? জেনা ন গরন। এরফরে 10 নম্বরর মাঝে অনে মিছা সাক্ষী ন দন, মিছা গোয়া ন দন। 11 নম্বর কি যে? 11 নম্বর কি যে? 11 নম্বরর মাঝে হারাম মজলিস দেহা যার দে অইলে, ইয়ান মাঝে ন থিয়াইয়েরে চলি যাইন। নাচের দিয়ান মাঝে দেখিলে চোগর কানা অইবো নাকি ন অইবো? নাচের দিয়ানত্তু আস্তে গরি ইজ্জতর সাথে চলি যন গই, ন থিয়ন। 12 নম্বরর মাঝে কি যে? 12 নম্বরর মাঝে অইলে কোরআন এদ্দে হাদিসর দাওয়াত দিয়ে দে অইলে ইয়ানর সাড়া দন। ন ফুনন গরি চলি ন যন গই। ফুনিয়রে, সাড়া দিয়রে, বাইর অন, আল্লার রাস্তাত বাইর অন, মসজিদত আইয়ন, ভালা হামর মাঝে দাওয়াত দিয়ে দে ইয়ান ফুনিয়রে জমি জমি থাকন। এরফরে 13 নম্বরর মাঝে অইলে নিজর ফ্যামিলিল্লা, ফুজ্জিয়াইন্দে, লেগানা বসিলে কি গরন যে? দোয়া গরন। ও মুসলমানর মা বইনাইন অক্কল, আল্লাহ পাক রব্বুল আলামিন এ 13আন আমলর ভিতরে আল্লায় আঁরারে থাকিয়রে, 13আন আমল বেগ্গিন গরি ন ফাইল্লে আস্তে আস্তে এক্কান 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 আঁরার ভিতরে আনিয়রে, আঁরার জবানরে অইলে নরম গরি, আঁডারে অইলে নরম গরি, রাতি এক্কান নামাজ অইলে ফরা বাড়াই দি, আল্লার হাঁছে দোয়া গরা, মুনাজাত গরা অইলে বাড়াই দিয়রে, আল্লায় ফছন্দ গরে দে এন্দিলা বন্দা বনি, আরকানর জমিনর মাঝে ওয়াফেস ফিরি যাই, ফিরি দে, এন্দিলা আমল অক্কল গরি দুনিয়াত যাইবল্লা আল্লাহ আঁরা বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين.